ಮಣಿ ಮಣಿ ಚಿಂಚೋಳಿ ಸಮಾವೃತ ಪಾದತಲ ಓಧೀರುತ ಮಣಿ ರಂಗತಲ ಜೈ ಬಾಬಾ ವಿಜಯ ಬಾಬಾ ಅಮರ ರಾಜಾದಿ ರಾಜ ರಾಜ ಮರಣೇಶ್ವರ ಮೂರು ರಾಯರ ಗಂಡ ವೀರ ಪ್ರತಾಪ ವೀರ ವಿಶ್ವಾಸ ವಿಜಯೇರ ಭೋಜ ಜೈ ಬಾಬಾ ವಿಜಯ ಬಾಬಾ ಅಮರ ವಿಚಾರ ವಿಚಾರ ಅವಲಾಗೇಯ ಜೈ ಬಾಬಾ ವಿಜಯ ಬಾಬಾ ಜವನ ರಾಜ್ಯ ಸಾಮರಾಚಾರ್ಯ ಜೈ ಬಾಬಾ ವಿಜಯ ಬಾಬಾ परमानं भवति सदा पूर्णस्तनेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति कुल गुरुलकु महामंत्रुलकु कवि गायक पंडित प्रकांडुलकु मा अभिवंदनमुलु ललित कला पारंगदुलकु सामंत मंडलाधीशुलकु सर्व सेनाधिपतुलकु मा अभिनंदनलु मा जन्मदिन संदर्भमुन ई विजयनगर साम्राज्य पौरुलकु मा पालनलोनि प्रजलकेल्लरकु मा हृदयपूर्वक कृतज्ञतलु ई शुभदिनमुनु उद्देशिंचि राजमहेंद्र पालकुलु नालुगु भद्रगजमुलनु सविनय नमस्सुलतो समर्पिंचारु कोंडवीटि दुर्गाधिपतुलु सुगंध द्रव्यमुलु विनम्र भावंतो बहुकरिंचारु अंजापुर नायक प्रभु साटि लेने नीति रत्नावरासुलनु कानुकगा पंपी प्रभुल सार्वभौमत्वानि सम्मतिंचारु पांड्य प्रभुल अपूर्वमैन चीनी चीरांबरालु पारसीक प्रभुल प्रशस्तालैन अश्वराजालनु अर्पिंचि वारि वारि विधेयतनु प्रकटिंचारु प्रजल हृदयालु पालकुल हृदयालु परमानंद भरितमैन नाडु अंदरू मित्रुले कानी शत्रु अक्कड़ कूड़ा लेने नाड़े आ पालनकु अर्थमु परमार्थमु चेकूरुतुंदि जयमु जयमु महाप्रभु तमकु मा महाराजु शिवगंगराजुल वारु पंपिन कानुक वीराधिवीर वीर प्रताप विक्रमांक उम्मत्तूर पुरवराधीश्वर श्री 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 उम्मत्तूर शिवगंगराजु महाराजु व्राइंचिन हेच्चरिक श्रीकृष्णदेवराय राजकीय एत्तुलतो रणरंगपु जित्तुलतो पालन सागत पराक्रमिस्तेने प्रभुत्वं निलुस्तुंदि मेमु विरिगिन कत्तिपिडिनि पंपिस्तुन्नां अदि मी पूर्वीकुलु मा दुर्गान्नि मुट्टडिंचि ओटमितो वेलुदिरिगिनप्पुडु वदिलिन कत्तिपिडि वीरुडवैते जयिंची कत्तिनी पिडिनी संधिंचु लेकपोते मातो संधिकि सम्मतिंचु मा अधिकारानि मन्निंचु हेच्चरिकलतो शिवगंगराजु इदि दुस्सहमो दुर्भरमु अपाजी आ उम्मत्तूरु शिवगंगराजु उन्मादंतो शिवमेत्ति चिंदुलु वेस्तुन्नाडु ई लेख पंपडानिकि वाडिकेन्नि गुंडेलु एंत कंडकावरम साटिवाडु कदानि गौरविंचिनंदुकु तगिन सन्मानमे चेशाडु కప్పం కట్టకపోయినా కత్తి చలిపించినందుకు మా ఔదార్యాన్ని బలహీనతగా భావించాడు మా సార్వభౌమత్వాన్ని సవాలు చేశాడు క్షుద్ర ప్రాణి నేటి నుండి 30 రోజులలోగా ఆ తుచ్చుని శిరస్సు ఖండించి ఆ దుర్గాన్ని తుమాధూళి గావించి ఆ కరవాలాన్ని ఈ కత్తిపిడితో చతపరుస్తాను నాగమనాయక యుద్ధానికి సర్వం సిద్ధం చేయించండి స్వయంగా మేమే బయలుదేరుతాం చిన్న మనవి పిచ్చుగా పై బ్రహ్మాస్త్రమా మీకెందుకు అంత శ్రమ ఆ అల్పులకు పోగాలం వచ్చినట్టున్నది మీతో కత్తి కలిపి పోరాడే అర్హత ఆ వంచకునికి లేనే లేదు వియానికైనా కయ్యానికైనా సమవుజ్జీలు కావాలంట ఖడ్గదేవతకి రక్తాభిషేకం చేసి వారి శిరస్సు తెచ్చి నేను సమర్పిస్తాను కత్తిని పిడిని ఏకం చేసి ఈ విజయనగర సామ్రాజ్యపు కీర్తి పతాక ఎగరవేస్తాను సమయోచితమైన మీ నిర్ణయం ప్రశంసనీయం సైన్య సమేతులే వెళ్ళండి ఆ ఉమ్మత్తూరును నేలమట్టం చేయండి ఆ శివగంగరాజు తల గంగలో కలపండి చిత్తం ప్రభు Oh,
आगर्प शत्रुनि उम्मत्तूर शिवगंगराजु कोडुकुनु मा तंड्रिनि चंपिंचा अंदुके निन्नु हतमार्चि मा तंड्रिकि रक्त तर्पण चेयालनि वच्चानु वीणि बंधिंचंडि वीरुडा एवरु नुव्वु तम आंतरंगिकुडे महासेनानि नागमनायकुल वारि कुमारुडु నాగమనాయకుల వారి కులదీపకుడువా భళా తండ్రిని మించిన రాజభక్తిని ప్రదర్శించావు గతరాత్రి నగర శోధనకు వెళ్లిన రాయల వారిపై హత్యా ప్రయత్నం చేసిన శివగంగరాజు కుమారుడు షణ్ముఖరాజును పట్టి బంధించి విశ్వనాథ నాయకుడు తన ప్రభుభక్తిని చాటుకున్నాడు విజయనగర రాజ్య రక్షణకే కుటిక వంశం అంకితమైందా అనిపిస్తుంది అటు తండ్రి ఇటు తనయుడు పోటీపడి రాజసేవ చేశారు देश गौरवा दश दिशला विस्तरीपजेस सर्वसेना रायलवारे स्वयं सत्कारी नागमनायक అనన్య సామాన్య అకుంఠిత దీక్షా దక్ష సేవలతో మహారాజ్య రమా సంరక్షణ చేసే మీరు శతత అభినందనీయులు శౌర్యంలో సాహసంలో పరాక్రమంలో ప్రభుభక్తిలో తండ్రికి సమవుజ్జీగా నిలిచి తండ్రిని మించిన తనయుడిగా పేరుగాంచిన మీ కుమార కిశోరాన్ని మీ చేతులతోనే సత్కరించడం సముచితం राय सभासदुल रंजिंपजेसिन नी नाट्यं अनुक्षण कमनीयं प्रतिपद रमणीयं कलाभिनेत्री नी नाट्य कला कौशल्यानिकि इदे मा सादर बहुमानं कृतार्थुरालं प्रभु इरुगु दृष्टि पोरुगु दृष्टि इंट्लो दृष्टि राज दृष्टि सोकिते रायेना तगिलिपोतुंदट ఈ తల్లి చల్లని చూపులు కవచంలా కాపాడుతుండగా ఏ దృష్టి తగిలినా ఏమీ కాదమ్మా దృష్ట మీద మీ మీద ఎవరి దృష్టి పడదు నా దృష్టి తప్ప నా దృష్టికి దృష్టి లేదు కదండి సౌదామిని సమయంతి ఎంత పొగరు ఎంత దురహంకారము తొలిసారి గజ్జకట్టి రంగప్రవేశం చేసిన నాడే సరస సంగీత సాహితీ సమరాంగణ సార్వభౌముల సన్నిధిలో నృత్య ప్రదర్శన చేశానన్న గర్వమా రసికులు కళా హృదయులు కళా పోషకులు రాయలవారి మన్నన పొందానన్న అహంభావమా ఆ సత్కారానికి సన్మానానికి మూలకందం మేము కాదా నిండు సభరు రాయలవారు మరిచో మైమరిచో మమ్ము విస్మరిస్తే అక్కడే మాకు పాదాభివందనం చేసి గురుదక్షిణ సమర్పించి సత్కరించవలసిన గురుతర బాధ్యత మీకు మీ కుమార్తెకు లేదా ప్రభు సత్కారంతో పల్లవించిన దురహంకారం పరమ గురువుని తిరస్కరింపచేసిందా గురుదేవులు మన్నించాలి ఆ సమయంలో ఏం చేయాలో మాకెవరికీ తోచలేదు ఇంటికి రాగానే మీ శిష్యురాలు తల్లడిల్లిపోయింది గురుదేవులైన మీరే మా కులదైవం అక్కడ జరిగిన సన్మానాలు సత్కారాలు అన్నీ మీవే మీకే నేర్పిన విద్యకు కృతజ్ఞత గురుదక్షిణ ఇప్పుడే సమర్పించుకుంటాం మేమే స్వయంగా విచ్చేశామని ఇప్పుడు సమర్పించుకుంటా అంటున్నారా లేదు లేదు మేమే వచ్చి అందజేయాలనుకున్నాం సందర్భం కోసం వేచి ఉన్నాం ఆ శ్రమ ఆరాటం మీకు అక్కర్లేదు ఇప్పుడు ఇక్కడే స్వీకరిస్తాం
ఇదా గురుపూజ తుచ్చమైన ఈ రత్నహారాలా నాకు గురుదక్షిణ కాదు ఏం కావాలో సెలవేయండి ఈ సమస్యను మీరే పరిష్కరించండి గడుసరివి గడసానివి అనుభవ సారానివి నీకు తెలియదా ఎన్ని సన్మానాలు చేయించుకోలేదు ఎన్ని సత్కారాలు చేయలేదు తను ధనం మన ప్రాణాలు తమ అధీనాలు ఆజ్ఞాపించండి అర్పించుకుంటాం ధనంపై మాకు వ్యామోహం లేదు మనసుపై మమకారం అసలే లేదు కుల గురువులమైన మేము ప్రాణాలను కోరే పరమ కిరాతకులం కాదు మరింకేం కావాలి మొదటిదే ముట్ట చెప్పు స్వామి తనివా తరతరాల నుండి మా రక్త మాంసాల్ని పీల్చి తిప్పి చేసిన ఆచారమనే మహామారిని నా బిడ్డ తరంగైనా గడప తొక్కకుండా చేయాలని ఎన్నో కలలు కన్నాను కళావంతుల ఇంట పుట్టిన కళావతికి కళ్యాణం చేయదలుచుకున్నావా జరుగుతుందని అయిన ఇంటి ఇల్లాలవుతుందని జాతకం చూసి జ్యోతిష్యులు చెప్పారు అవన్నీ పగటి కలలు వర్ణాశ్రమాచారాలు వల్లకాటి పాలయ్యన్నాడు ధర్మదేవత దగ్ధమైన నాడు అప్పుడు అప్పుడు మీ కోరికలు నెరవేరుతాయి స్వర్గానికి నిచ్చెన వేయక అడిగిన గురుదక్షిణ సమర్పించుకోండి క్షమించండి గురు శిష్యుల సంబంధం గురించి మీరు ఏం విన్నారో నాకు తెలియదు ఆ బంధం పరమ పవిత్రమైందని నేను విన్నాను మీరు నాలో ఏం చూశారో నాకు తెలియదు కానీ నేను మీలో తల్లిని చూశాను తండ్రిని చూశాను దైవాన్ని చూశాను కామంతో కళ్ళు మూసుకుపోయిన రాక్షసుని చూడలేదు కోరరాని కోరిక మీరు కోరిన పూజ్యులైన మిమ్మల్ని ఆ దృష్టితో ఎన్నడూ చూడలేను చూడబోను ఏమి ఆ తెంపరితను మా వద్ద నేర్చుకున్న విద్యలను మాపై నువ్వు ప్రయోగిస్తున్నావా దమయంతి దమయంతి ఇది నాటి రాజసభ కన్నా మిన్నయైన పరాభవం ఈ అవమానాగ్ని మేము భరించలేము సహించలేము మమ్ము కాదంటే నువ్వు నీ కూతురు ఆశపడకండి ఒక్క అవకాశం ఇవ్వండి అన్నీ సరిదిద్దుతాను పందల్లారా ఒక్కడు ఒక్కడు వస్తే వాడిని ఓడించలేక పారిపోయొచ్చారా కండలు పెంచి బలవడం కాదురా అవసరానికి ఉపయోగపడే శక్తి తగబెట్టనా వెళ్ళండి మీ మొహం చూపించకండి ఏమైంది అమ్మా కళ కళావతి
ఏమిటే విశ్వనాథ ఏమిటే ఈ ఆలోచన విశ్వనాథుడే ప్రథముడుగా రావడం వల్ల విశ్వనాథుణ్ణే దళవాయిగా క్షమించండి. నాదో విన్నపం, దళవాయి పోటీల్లో పాల్గొనే హక్కు ప్రతి యువకుడికి ఉంది. ఆలస్యంగా వచ్చిన నాకు అవకాశం కల్పించమని అర్థిస్తున్నాను. నా బల పరాక్రమాలు ప్రదర్శించడానికి వీలు కల్పించమని వేడుకుంటున్నాను. అవశ్యం శక్తివంతులందరూ పోటీల్లో పాల్గొనవచ్చు. ఏది నీ ప్రతాపం చూపించు. Thank you.
మాం భవ లే ఏ పుణ్యాత్మురాలు కన్న బిడ్డవు ఏ పవిత్రమైన గడ్డ మీద పుట్టావు ఈ విజయనగర సామ్రాజ్యానికి నిన్ను మనస్ఫూర్తిగా ఆహ్వానిస్తున్నాను కాశీ విశ్వేశ్వరుడు నిన్ను కాపాడుగాక ధన్యుణ్ణి నీ ఆదరాభిమానాలకు పాత్రునయ్యాను చాలా సంతోషం నీవెవరు ఎక్కడి నుంచి వచ్చావు నీ తల్లిదండ్రులు ఎవరు హారం నీకెలా వచ్చింది ఎవరిచ్చారు పసితనంలో ప్రాణదానం చేశారు మురిపంగా ఈ ముత్యాల హారాన్ని ఇచ్చారు నా తండ్రి మరణించారు ఆ తర్వాత నా తల్లి నన్ను పెంచి పెద్ద చేసింది చనిపోతూ ఈ హారాన్ని ఇచ్చింది మీరు ప్రాణదాతలని చెప్పింది మిమ్మల్ని ఆశ్రయించమని చెప్పింది కానీ ఒక సామాన్యుడిగా మీ సహాయం కోరరాదని ఒక వీరుడిగానే మీ అభిమానాన్ని పొందాలని ఈ పోటీల్లో పాల్గొన్నాను లలితమ్మా లలితమ్మా ఎవరొచ్చారో చూసావా గుర్తుపట్టలా ఆనాడు కాశీ వెళ్ళినప్పుడు తనలాగే నిన్ను మాతృమూర్తికమని ఆశీర్వదించింది ఆ ఉత్తమురాలి కొడుకు నేడు జరిగిన పోటీలో పాల్గొని విశ్వనాథుడితో తలబడి ఎవరు గెలిచారో ఎవరు ఓడారో తీర్మానించలేని సంకట స్థితిలో పడవేశాడు నన్ను ఏ మీ ఆత్మీయత అనురాగం సాటిలేనివి మా దేశానికి వెళ్ళిపోతున్నాను నాకు సెలవిప్పించండి మీ దేశానికి ఎందుకు ప్రాణదాతను వెతుక్కుంటూ ఉద్యోగాన్ని కోరుకుంటూ వచ్చాను కానీ ఆ పోటీ నా సోదరుడితో అని ఊహించలేదు అతనికి పట్టబోయే మహాయోగానికి అడ్డు నిలిచి కృతజ్ఞుణ్ణి కాలేను అందుకే మౌనంగా నిష్క్రమించాలనుకున్నాను ఇదేనా కృతజ్ఞత దేశాన్ని విడిచి వెళ్ళిపోవడమా నువ్వు వెళ్ళిపోతే విశ్వనాథుని వీరత్వానికి కళంకం ఏర్పడుతుంది నా ధర్మ నిర్ణయానికి అపవాదం ఆపాదించబడుతుంది ఎంతమాట నువ్వు విశ్వనాథుడు అన్నింటా సరిజోదులేనయ్యా అదొక్కటే కాదు దళవాయి పదవిలో నియమించబోయేది నేను కాదు మహారాజు వారి సముఖానికి నువ్వు రాకుండా విశ్వనాథుడు ఒక్కడే వస్తే ఏమనుకుంటారు నా బిడ్డ కోసం నేనేదో కుట్ర చేశానని అపోహపడతాను ధర్మదేవత నాలుగు పాదాల నడిచే ఈ సామ్రాజ్యంలో సత్యానికి ధర్మానికే తా ఉంటుంది అధర్మానికి కాదు ఇక్కడ ఎదురుడ్డి నిలిచేవాడికే మర్యాద ఆశ్చర్యంగా ఉంది న్యాయాన్యాయ విచక్షణార్థులైన మీరు పరిష్కరించలేకపోయారా అవును ప్రభు పోటీ అంటేనే జయాపజయాల సమ్మేళనం ఒకరికి విజయం లభిస్తే ఇంకొకరికి పరాజయం తప్ప కానీ ఇక్కడ జరిగిన పోటీలో ఇరువురు గెలుపొందారు ఇరువురు సమవుజ్జీలు అనిపించుకున్నారు ఇరువురిని ప్రవేశపెట్టండి ఎవరు ఒకరు విశ్వనాథ నాయకులు మన నాగమ నాయకులు వారు ఏకైక పుత్రులు మరొకరు పదవి నాశించి వచ్చిన పరదేశి ఈ ఇరువురిలో విజయం ఎవరిని వరిస్తుందంటారు సందేహం లేదు ఎవరినో ఒకరినే వరిస్తుంది అభ్యర్థులు ఎవరైనా నాగమ నాయకుల వారే స్వయంగా పరికించారు పరిశీలించారు పరీక్షించారు స్వపర భేదాలు లేని వారే దళవాయిని ఎన్నిక చేస్తారు చిత్తం ప్రభు ఈ విజయనగర సామ్రాజ్యానికి తిమ్మప్పని దళవాయిగా నియమిస్తున్నాను లలితాంబ ఏం జరిగింది ఏమీ లేదు
మరెందుకు ఆ కన్నీరు? కన్నీరు కాక ఇంకేం మిగిలింది? అలా రాత వీధిలోకి వెళ్ళి అడగండి, ప్రజలే చెప్తారు. కన్న బిడ్డకు మీరు ఎంత అన్యాయం చేశారు, మీ చేతులారా వారి భవిష్యత్తును ఎలా నాశనం చేశారు. నాశనం నేనా? ఏమిటిది? అవును, ఎవరికి అన్యాయం జరిగినా, ఎక్కడ ఏ అక్రమం జరిగినా సరిదిద్ది చక్కబరిచే మీరు కన్న కొడుకే తీరని అన్యాయం చేస్తారని నేను అనుకోలేదు. నువ్వు నన్ను అపార్థం చేసుకున్నావు లలితాంబ. నేను నా పదవికి రాజధర్మానికి కట్టుబడే తీర్పు ఇవ్వాలి ఇచ్చాను. నా తీర్పుని సభలో అందరూ ఆమోదించారు, మహారాజులు అంగీకరించారు. అని మీరు తృప్తిపడి మీరే సంతోషిస్తే చాలదు. విశ్వనాథుడు విలు విద్యలో తిమ్మప్ప కంటే తక్కువవాడా? లేదే. ఖడ్గ విద్యలో తక్కువవాడా? లేదే. మరి దేంట్లో అతను గొప్పవాడు? ఏ విషయంలోనూ కాడు. మరి మరి విశ్వనాథుడి కన్నా దేనిలోనూ అధికులు కాని అతను ఎలా ఎన్నిక చేశారు, అతనికి దళవాళ్ళ పదవి ఎలా కట్టబెట్టారు చెప్పండి. ఇరువురు సరిసమానులైన వీరులే. ఇద్దరూ సరిసమానులా? అయితే తరతరాలుగా ఈ రాజవంశాన్ని ఆశ్రయించి నమ్మకంగా సేవించే మన బిడ్డకు పారంపర్యంగా వచ్చే అధికారం రాదా? అది ధర్మం కాదా? పొరపడుతున్నావమ్మా. కేవలం ఒక మాతృమూర్తిగా కన్న కొడుకే సర్వస్వం అని భావించి నువ్వు నాన్నగారిని నిందిస్తున్నావు. ఆయన చేసింది నూటికి నూరు పాళ్ళు న్యాయసమ్మతమేనమ్మా. ఒకవైపు కన్న కొడుకు, మరొక వైపు సామాన్య పౌరుడు పోటీ పడితే ఇద్దరూ సరిసమానులైనప్పుడు కన్న బిడ్డను కాదని పరాయి బిడ్డకు న్యాయం చేయటమే పరమధర్మం అమ్మా. అదే న్యాయమూర్తుల ధర్మమూర్తుల కర్తవ్యం. ధర్మమూర్తిని న్యాయమూర్తిని కీర్తి కోసం కన్న బిడ్డకే అన్యాయం చేయాలా? లేదమ్మా, నువ్వు ఆవేశంతో ఆవేదనతో మాట్లాడుతున్నావు. నువ్వు ఆశించినట్లు నీ బిడ్డకే పదవి కట్టబెట్టి ఉంటే ప్రభువుల దృష్టిలోనూ ప్రజల దృష్టిలోనూ నాన్నగారెంతో చులకనై ఉండేవారు. పక్షపాతంతో నాకు పదవి ప్రసాదించారనే నిందకంటే నిష్పక్షపాతంగా కన్న కొడుకునేనైనా చూడకుండా ధర్మం నిర్వర్తించారనే కీర్తి చాలమ్మా. అన్యాయమా? న్యాయదేవత నాలుగు పాదాలతో నడిచే ఈ విజయనగర సామ్రాజ్యంలో అన్యాయమా? అవును ప్రభు. ఎవరు చేశారు? ఏలినవారే. మేమా? ఎవరికి? తమ సర్వరాజ్య పరిరక్షకులు నాగమనాయకుల వారి ఏకైక పుత్రుడు విశ్వనాథ నాయకుడికి. అతనికి అన్యాయమా? అవును ప్రభు. దళవాయిగా నిర్ణయించక అతనికి అన్యాయమే చేశారు. నిర్ణయించింది నాగమనాయకుల వారు. తమ కుమారుణ్ణి ఎన్నిక చేస్తే లోపల స్వార్థపరుడిని నిందిస్తుందని ఆయన అలా చేశారేమో. దళవాయిగా ఉండేది ఒక్కరే. మీరు తలుచుకుంటే అతనికి ఒక ఉద్యోగ అవకాశాలు కల్పించగలరు. పైగా ఆయన మీ ప్రాణదాత. చక్కగా గుర్తు చేసి రానుదనిపించుకున్నారు. అతన్ని మా ఆంతరింకగా భద్రతా దళాధికారిగా నియమిస్తాం. మహాప్రభువులకు అభివాదములు. రా విశ్వనాథ, రా. దళవాయు పోటీలలో నీ ప్రతిభా పాఠవాలు ప్రదర్శితమయ్యాయి. నీ విద్య, వినయం, వివేకం మమ్మల్ని అలరించాయి. ధన్యుని ప్రభు. సర్వసేనానుల వారు నిష్పక్షపాతంగా తిమ్మప్పను ఎన్నిక చేశారు, కానీ నీ సేవలు రాజ్యానికి ఎంతో అవసరం. అందుకే నిన్ను విశిష్టంగా సత్కరించదలిచాం. నా ప్రాణాలు వెలకట్టి ప్రభువును సేవిస్తాను. చూసావా, ఆ రోజున ఆవేశపడ్డావే, నేను అన్యాయం చేశాను నిష్ఠురాలాడావే. ఆనాటి నా తీర్పు వేరొకలా ఉంటే నేడు విశ్వనాథ నాయకుడికి సామాన్య దళవాయి స్థితిలోనే ఉండేవాడు. కానీ ఇప్పుడు ఏమైందండి? శ్రీ శ్రీ శ్రీకృష్ణదేవరాయల వారి ఆంతరంగిక భద్రతా దళాధికారి అయ్యాడు. ప్రజారక్షణ ప్రభువుల చేతిలో ఉంటే ఆ ప్రభువుల రక్షణ నీ బిడ్డ చేతిలో ఉంది. వీరుని వీరుడే గుర్తిస్తాడన్నట్లు ప్రభువులు విశ్వనాథుడి శౌర్య సాహసాలకు యోగ్యమైన పదవిని ప్రసాదించారు. నా బిడ్డ శక్తి సామర్థ్యాలు నాకు తెలియవా? వెర్రిదాన. తండ్రి పలుకుబడితో వచ్చేది కాదు పదవి. ప్రజలు ఎందుకోవాలి, లేదా ప్రభు అనుగ్రహించాలి. అప్పుడే ఆ పదవికి మన్నన, దాన్ని స్వీకరించిన వ్యక్తికి మర్యాద. సర్వసేనానుల కత్తికి పదులు పెట్టే సమయం ఆసన్నమైనది. ఏమి సెలవు ప్రభు? కొండపల్లిపై దండయాత్రకు బయలుదేరుతున్నా. దండయాత్ర? అవును, యుద్ధానికి సర్వం సిద్ధం చేశాను.
అన్నీ అనుకూలంగా ఉన్నాయి. కొండపల్లి దుర్గాధిపతి వీరభద్ర గజపతి ప్రమత్తుడై ఉన్నాడు. ఇదే అనువైన సమయం. మంచిది. కొండపల్లి సైన్యాలను పిండి పిండి చేసి ఆ గజపతుల అహంకారాన్ని అణగదొక్కి వస్తాను. మేము బయలుదేరుతున్నాం. ధైర్యం రోగించండి. బిడ్డను కనగానే తల్లిదండ్రుల బాధ్యత తీరిపోలేదు. ఏం జరిగింది స్వామి? యోగ్యుడని, విద్యాభ్యాసం పూర్తయిందని, రాజోద్యోగం లభించిందని మీరు మురిసిపోతున్నారు. కానీ మీ కుమారుడు రాజనత్తకి వలలో పడి వేశ్యాలోనుడై రాత్రింబవళ్ళు కర్తవ్యాన్ని మరచి కాలం గడుపుతున్నాడు. పాల వంటి మీ వంశంలో ఉప్పురాయిన జన్మించి మీ వంశ ప్రతిష్టకి మచ్చ తెస్తున్నాడు. తగిన సమయంలో మీరు జాగ్రత్త పడకపోతే సర్వనాశం అయిపోతాడు. అరియనాథ, వారి అభియోగాలు నిజమేనా? విశ్వనాథుడు కళావతి లోలుడయ్యాడా? లలితాంబ, నీ బిడ్డ నీ పర్యవేక్షణలో ఉన్నాడని మేము నిశ్చింతగా ఉన్నాం. కానీ ఏమిటమ్మా, నాన్నగారు మీరు ఇంకా నిద్రపోలేదా? ఈ ఇంట్లో ఎవరికి నిద్ర పట్టని స్థితి తెచ్చిపెట్టాక ఇంకా నిద్రలా పడుతుంది. ఏమైందమ్మా, ఏదైనా ప్రమాదం జరిగిందా? జరిగింది ప్రమాదం కాదు, అంతకు మించిన ఉపద్రవం. కుల గౌరవానికి, వంశ ప్రతిష్టకి రానున్న విలయం. ఇంటికి రాగానే నవ్వుతూ పలకరించేవారు, ఏమిటి నిశ్శబ్దం? నవ్వుల పాలయ్యేటప్పుడు నువ్వు ఎక్కడి నుంచి వస్తుంది? నాన్నగారు పలకరించకుండా వెళ్ళిపోయారేమిటమ్మా? ఆకాశానికి మబ్బు పడితే వెన్నెల ఎలా విరుస్తుంది, మనసు గాయపడితే మాట ఎక్కడి నుంచి వస్తుంది? చెప్పమ్మా, నువ్వు చెప్పమ్మా, పెద్దదానివి నువ్వు చెప్పమ్మా. ఏమిటి? మా ఆశాజ్యోతి కళావతి ఏ పూర్వజన్మ సుకృత ఫలము
ఆమెకు మీ హృదయంలో ఎంత చోటు దొరికింది ఆ స్థానం ఆమెకు శాశ్వతం కావాలి మీ గృహిణిగా జీవితం కొనసాగించాలి దేవదాసిగా జన్మించిన కళావతికి పాదదాసిగా నిత్యం మీ పాదపూజ చేసుకునే అర్హత కావాలి తగిన కోరికైనా తగిన వారిని అడుగుతున్నాను అమ్మా లేవండి అంత మాట అనకండి ఏ సుముహూర్తంలో మా ఇద్దరి చూపులు కలిశాయో ఆ మధుర క్షణంలోనే ఆమె నా హృదయేశ్వరిగా పీఠం అధిష్ఠించింది నిజమే బాబు ఆచారాన్ని కాదని సంప్రదాయాన్ని తోసిరాజని మీ జీవితంలో దానికి చోటిచ్చారు కానీ పెద్దవారు మీ అమ్మగారు ఉన్నారు నాన్నగారు ఉన్నారు ప్రభువులు ఉన్నారు వారి ఆమోదం అంగీకారం కావాలి కదా ఆ భయం సంశయం పెట్టుకోకండి నేనే తప్పు చేయనని మా అమ్మగారికి తెలుసు ఆమె అంగీకరిస్తారు నేనే పని చేసినా సాహసించి చేస్తాను అది మా నాన్నగారికి తెలుసు ఆయన ఆమోదిస్తారు ఆదర్శానికి ప్రతీకగా చిన్నాదేవిని దేవేర్ని చేసుకున్న రాయలవారు మమ్మల్ని మనస్ఫూర్తిగా ఆశీర్వదిస్తారు కల్పితాలైన ఈ కులమతాలు కాలప్రవాహంలో కలిసిపోతాయి ప్రమాణం చేసి చెప్తున్నాను కళావతిని నా అర్ధాంగం చేసుకుంటాను విశ్వనాథుని వివాహం నిర్ణయించాం నిశ్చయతాంబూలాలు పుచ్చుకోవడానికి బయలుదేరబోతున్నాం తమరు కూడా వస్తే మాకు మహదానందం ఆధారం ఉంటే సరిపోవు మహాసేనాని అన్నం ఉండాలి మీ మాటల్లో ఆంతర్యం సదుద్దేశమే అన్ని హంగులు అమర్చుకున్నారు అబ్బాయి తప్ప విశ్వనాథుడు వచ్చే వేళయింది ఎందుకా నువ్వు ప్రభు విశ్వనాథుడు వచ్చాడా అతను ఎక్కడొస్తాడు ప్రేమపాశంలో బంధించబడిన వారికి కాలం తెలియదు లోకం తెలియదు కన్నవారు గుర్తుకురారు కర్తవ్యము గుర్తుకురారు రాను పో అని ఉంటాడు నిజమా లేదు ప్రభు అసలు విశ్వనాథుడు వారి దర్శనమే లభించలేదు విన్నారా మీ భ్రాంతి తీరిందా లగ్న పత్రికే రానివాడు లగ్నానికి ఎక్కడొస్తాడు నాగమరాయిక తొందరపడొద్దు ముందు మీ కుమారుణ్ణి ఇంటికి రప్పించుకోండి ఆ తరువాతే తాంబూలాలు తలంబ్రాలు తతంగాలు తమరా నమస్కారం దయచేయండి యాచించటానికి వచ్చినవాడు తలవాకిలి దాటి లోనికి రాకూడదు నేను ఇక్కడ ఉండడమే న్యాయం అయ్యో అంత మాట అనకండి అయ్యా తమరు ప్రభువులు ప్రజారక్షకులు సర్వసైన్యాధిపతులు ఇప్పుడు నేను ఆ పదవిలోనూ అధికారంతోనూ ఇక్కడికి రాలేద్దమయంతి కన్న తండ్రిగా మాత్రమే వచ్చా తన బిడ్డకి నిశ్చితార్థం జరిపించవలసిన బాధ్యత గల ఒక కన్న తండ్రి పాదచారిగా ఈ ఇల్లు వెతుక్కుంటూ వచ్చాడంటే అందు కారణం ఆ శుభకార్యానికి అవసరమైన పెళ్లి కుమారుడు ఈ ఇంట్లో ఉండిపోయాడు అమ్మా తల్లి నాకు పుత్రభిక్ష పెట్టండి అమ్మా మా విశ్వనాథుణ్ణి మాతో పంపించండి అయ్యా తమరు ఆజ్ఞాపిస్తే శిరసావహించే వాళ్ళమే తప్ప ఎదురు చెప్పేవాళ్ళం కాదు చిన్నబాబు గారి మీద మా కళావతి ఎన్నో ఆశలు పెట్టుకుంది ఆకాశంలో చందమామను చూసి పసివాళ్లు ఆశపడడం సహజమే కానీ ఆ పసి చేతులు ఆ జాబిలిని పట్టుకోవడం సాధ్యమా మిమ్మల్ని అర్థించగలమే గాని వాదించలేం తరతరాలుగా కులవృత్తికే అంకితమైన మా జాతికి కళావతి ద్వారా విముక్తి కలుగుతుందని ఆశించాం ఆశాడియాస చెయ్యొద్దయ్యా సూర్యుడు తూర్పునే ఉదయిస్తాడు పడమరి దిక్కునే అస్తమిస్తుంటాడు ఇది సృష్టి మార్పెరుగని చక్రభ్రమ మేఘం నింగిలోనే గర్జిస్తుంది వర్షం భూమిపైనే వర్షిస్తుంది గుబాళించే పువ్వులన్నీ వసంత ఋతువులోనే విరవుస్తుంటాయి శిశిర ఋతువులో మోడులవుతాయి వేప చెట్టుకి మామిడి కాస్తుందా కలుపు మొక్కలకు రోజాలు పూస్తాయా లేదే తరాలు మారినా ధర్మాలు మారవదమయంతి క్షమించండి ప్రతి బీజ పుట్టించే మీద తిని వారి పేరు ముందుగానే వ్రాసి ఉంటుందంటారు అలాగే కళావంతులు ఇంట పుట్టిన ప్రతి కళ్ళు ముదుట కులవృత్తి వ్రాసి ఉంటుందని తెలుసు
సృష్టి మారదని మార్చలేమని తెలుసు కూడా తెలియని ఆశ ఎంతో ఆశ పెడితే ఆ ఆశకు దాసునయ్యాను తప్ప దేవదాసునని మర్చిపోయాను ఆయన ఇంటనే ఉండమని శాసించలేను వదిలి వెళ్ళిపోమని ఆదేశించను లేను వాస్తవాన్ని గుర్తు చేసి పట్టిస్తాను ఏమండి మీ నాన్నగారు వచ్చారు విన్నాను ఏ నిర్ణయించుకున్నారు నా నిర్ణయంలో మార్పు లేదు కానీ నా నిర్ణయంలో మార్పు ఉంది కళావతి నేను కళావతిని కానీ కులసతిని కాను మా ఇంట కాలు పెట్టిన వారిని రంజింప చేయగలవే కానీ కులసతుల చేత కన్నీరు పెట్టించలేవు ఎవరు కులసతి కన్నవారం అనే హక్కుతో పెద్దవారం అనే అహంకారంతో పట్టుదలతో జరిపించాలనుకుంటున్న వివాహం అది ఏదైనా పెద్దలు జరిపించాలనుకుంటున్న వివాహమే కదండి మన వివాహం వారు కాదండ్ర కళావతి అవుననే వారే అయితే వివాహానికి అన్ని ఏర్పాట్లు చేసుకుని తాళి కట్టబోయే సమయంలో తాళి కట్టేవాడి కోసం వెతుక్కుంటూ ఇక్కడికి రాడు కదండి లేదు కళావతి ఈ వివాహానికి నేను అంగీకరించను అది నాతో చెప్పవలసిన మాట కాదండి చెప్తాను వారితోనే స్వయంగా చెప్తాను వారి వారి స్వార్థాల కోసం సప్రయోజనాల కోసం కులాలు మతాలు జాతులు అని అరలు అరలుగా ఏర్పరిచి ఆ అరల మధ్యన ఏ అరమరికలు లేని పవిత్ర ప్రేమను నలిపి నశింపజేయాలనుకోవటం సంస్కారం కాదని అది కుసంస్కారం అని వారికే చెప్తాను చూడండి వివేకాన్ని కోల్పోవద్దు వారే స్వయంగా వచ్చి నా బిడ్డను నాతో పంపించు అన్న తర్వాత మీరు వారితో వెళ్ళడం మీకు గౌరవం వెళ్ళిన తర్వాత వాళ్ళ మనసు మార్చగలిగితే మీ బిడ్డను మా ఇంటి కోడలుగా చేసుకుంటామని వారు కబురు పంపితే అది నాకు గౌరవం దీనికి భిన్నంగా ఏది జరిగినా ఇద్దరికి ఆ గౌరవమే మనస వాచ కర్మణ మీరు నన్ను భార్యగా స్వీకరించాలనుకున్నది నిజమే అయితే మీ హృదయంలో నాకు భార్యగా స్థానమే ఉంటే మీరిక్కడ ఒక్క క్షణం కూడా ఉండద్దు ఉండే ఉండి నన్ను ఒంపడిగట్టుగా చేయొద్దు ఈ ప్రపంచమంతా నిన్ను ప్రశంసించి ఆనందిస్తూ ఉంటే ఇంట్లో కన్నవారితో ఎందుకయ్యా కన్నీళ్లు పెట్టిస్తున్నావు కన్నవారి చేత కంటతడి పెట్టించే దుస్థితే వస్తే నేనెవరికంటా పడకుండా వెళ్ళిపోతానమ్మా కన్నీరు పెట్టించిన వాడివి అయితే కాలు చోట ఎందుకయ్యా కాపురం చేస్తున్నావు కాలువారి దగ్గరికి ఎందుకయ్యా కన్న తండ్రిని రప్పించావు ఏనాడు దేశి అని ఎవరిని అర్థించిన ఆయన్ని చేయించాల్సి అడిగేలా ఎందుకయ్యా చేశావు అవన్నీ నేనే చేయించానంటావా అమ్మా మరి మాటలు మేమే చేశామా బాబు కన్న బిడ్డ మీకు కాకుండా పోతాడన్న భయంతో ఆరాటంతో చేశారమ్మా ఓహో నిన్ను నువ్వు సమర్థించుకుంటున్నావా నువ్వు చేసింది నూటికి నూరు పాళ్ళు తప్పు ప్రేమించడం కాని పనియా కాని పని అనడం లేదు తగని మనిషిని ప్రేమించడం తప్పు అంటున్నాను తగని అంటే నీ అంతస్తుకు తగని మనిషి నీ అర్హతలకు తగని మనిషి నీ యోగ్యతకి తగని మనిషి అంతస్తు రాయలవారు మన విద్యకు మెచ్చి ఉన్నతాధికారం కట్టబెట్టారు ఆమె విద్యను మెచ్చి ఆమెకు ఉన్నత స్థానం కల్పించారు కాని ఆ పదవి కాలికి గజ్జలు కట్టి నలుగురు ముందర ఆడి పాడి వినోదాన్ని పంచి సాధించుకున్నది మన పదవి అంతస్తు కత్తి పట్టి కథన రంగంలో నిర్దాక్షిణ్యంగా వేలాది మందిని ఖండించేది కాదా విశ్వనాథ కులహీనురాల్ని గుణహీనురాల్ని వరించేందుకు సిగ్గుపడక వీరధర్మాన్ని ఎక్కించపరుస్తావా కులహీనురాలన్నారు వారి వృత్తిని బట్టి కులహీనురాలు కావచ్చు కాని గుణహీనురాలన్నారు ఎలా చెప్పగలరు కులం లేకపోవటమే గుణహీనమనటం నీ బొంట్లకు తగదనాన్నగారు ఎక్కడ గుణం ఉంటుందో అక్కడ కులం కూడా ఉంటుంది విన్నావా లలితాంబా గుణం ఉన్న చోటనే కులం ఉంటుందని వాదిస్తున్నాడు నీ సుపుత్రుడు తప్పు వాడిది కాదు వరప్రసాది అని అతి గౌరవంగా పెంచిన నీ తప్పు మన్నించండి నిజం మాట్లాడటమే నేరం అనుకుంటే మౌనం వహిస్తాను ఒక్క మాట కూడా మాట్లాడు సంతోషం బాబు ఆ గౌరవంతోనే ఆయన చెప్పినట్లు విను ఆయన ఖాయపరిచిన సంబంధం చేసుకో క్షమించమ్మా
అది మాత్రం జరగదు. ఎలా జరగదు? ఎందుకని జరగదు? కళావతికి మనసు ఇచ్చాను, నేను పెళ్లి చేసుకుంటాను. విన్నావా లలితాంబ? 25 సంవత్సరాల క్రిందట కని పెంచి పెద్ద చేసిన మన మాటకి విలువ లేదు. ఎవరో అనామపురాలు ఒకే చూపుతో తన మనోసామ్రాజ్యంలో పీఠం వేసుకుని కొలువుండిపోయిందట. వెర్రివాడు. బిడ్డలు పెళ్లి విషయంలోనే కన్నవారి మాట గౌరవించాలి. అప్పుడే తల్లిదండ్రులకు మర్యాద ఇచ్చారని అర్థం. విశ్వనాథ, జీవితం అంతా కలలు కని కలలు కని పూజలు చేసి నోములు నోచి నిన్ను దైవ ప్రసాదంగా పొంది ఇంతకాలం ఆనందంగా ఉన్నావే, చివరి రోజుల్లో మమ్మల్ని ఎందుకో ఇలా బాధపడతావు? కళావతిని మర్చిపో బాబు. అమ్మా, ఆడదాని వయ్యుండి ఆడదాని మనస్తత్వం తెలిసిండి నువ్వేనా ఈ మాట అంటున్నది? కళావతిని మర్చిపోవటం అనేది జరగని పని. లలితాంబ నీ కొడుకు ఆ కళావతిని పెళ్లి చేసుకోవాలని నిశ్చయించుకుంటే అది నా కంఠంలో ప్రాణం ఉండగా జరగదు. అమ్మా, కళావతిని కాక వేరొకరిని మీద నాకు కట్టబెట్టాలని చూస్తే అది నా కంఠంలో ప్రాణం ఉండగా జరగదు. అసలు నేను వివాహమే చేసుకోను. శ్రీమన్ మహారాజాధిరాజ రాజపరమేశ్వర శ్రీ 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 శ్రీకృష్ణదేవరాయ సారోభముల చరణ సన్నిధికి పాండ్యరాజు చంద్రశేఖర పాండ్యుడు తమ శరణము గోరి వ్రాయించిన విన్నపం. శరణాగత రక్షాధురైన తంజావూరి ప్రభు వీరశేఖర చోళుడు మా మధురపై దండెత్తి మా రాజ్యాన్ని స్వాధీనం చేసుకోవాలని సర్వసన్నాహాలతో దండయాత్ర సాగించనున్నాడు. శాంతి కాముకులమైన మాకు మీరే రక్ష, అన్యథా శరణం నాస్తి. మా రక్ష కంటే మధుర ప్రజారక్షణే ముఖ్యమని త్రికరణ శుద్ధిగా ప్రార్థిస్తున్నాం. తమ విధేయుడు చంద్రశేఖర్. ఎంత సాహసం! మదించి మమ్మెదిరించి మా సామంతునిపై దండయాత్ర సాగిస్తారా అహంకారి? అప్పాజీ, కొండలు ఢీకొనబోతున్న అతని అహంకారాన్ని అణచాలి. శోభల పరబల తారతమ్యాలు తెలియకుండా దుందుడుగా వస్తున్న అతని దూకుడు అణగాలి. మమతను మానవత్వాన్ని మరచి సహజీవనాన్ని కల్లోలపరుస్తున్న అతని దుశ్చర్య అణచాలి. వెంటనే సైన్యాన్ని సమాయత్తపరచండి, సమరం ప్రకటించండి. విజయనగర సేనా వాహిని పద ఘట్టనలకు తంజావూరు తల్లడిల్లాలి. మహారాజా, చోళును లొంగదీయటం మన శక్తికి మించింది కాదు. మధురపై దండయాత్ర ఆగటానికి తమ మాట చాలు. కబురుతో చక్కబడేదానికి కట్టి దుయ్యటం అనవసరం. అవును ప్రభు, హితము చెప్పి ఆ దౌర్భాగ్యుడికి క్రమింపు కలిగించడమే ఉత్తమం. అప్పాజీ, చోళుని హెచ్చరిస్తూ లేఖ వ్రాయించండి. మా మాట మన్నించని నాడు కోట నిలవదని ప్రాణాలు దక్కవని తెలియచెప్పండి. యోగ్యుడిని దూతగా పంపించండి. ప్రభు, ఒక విన్నపం. మన ఉపసేనాధిపతి విశ్వనాథ నాయకుణ్ణి ఈ కార్యానికి నియోగించవచ్చును కదా. విశ్వనాథ, విజయనగరాధీశుల ప్రత్యేక దూతగా ప్రభు కార్యం నెరవేర్చిన ఇప్పుడు మరొక సువర్ణావకాశం లభించింది. విశ్వనాథ నాయకుడు తంజావూరు వెళుతున్నాడు. అతని అక్కడకు వెళ్ళకముందే హతమార్చండి. అతని తలనదికి తెచ్చి మాకిచ్చి బహుమతులు పొందండి. కార్యసాధకులై తిరిగి రండి. వెళ్ళండి. పరదేశి
మీ సహాయానికి కృతజ్ఞుడిని. ఇందులో నేను చేసిందే ఉంది. నా ధర్మం నేను నిర్వర్తించాలి. ఎక్కడ దాకా మీ ప్రయాణం? గమ్యం చేరేంత వరకు. చాలా సంతోషం. మిమ్మల్ని మా అతిథిగా ఆహ్వానిస్తున్నాను. ఏమిటి బాబు ఇలా వచ్చారు? కళావతి ఎక్కడ? ఎందుకు బాబు? ఎక్కడ కళావతి? ఏం చెప్పను బాబు. ఏమైంది? ఏమైందో తెలియదు బాబు. ఎక్కడికి వెళ్ళిందో కూడా తెలియదు. ఆపండి మీ నాటకాలు. మాటలతో మోసం చేయాలనుకుంటున్నారా? మోసమా? ఎంత మాట. అధికారులు తమరితో అబద్ధం చెప్తామా బాబు? లోపలెక్కడ కనిపించలేదు దొర. ఎక్కడా లేదు దొర. బిడ్డ కనిపించక కుమిరి కుమిరి ఏడుస్తున్నాం. కళావతి ఎక్కడున్నా తక్షణమే పిలిపించండి. రాజోద్యోగులతో ప్రతి మాట ప్రాణాపాయమే. ఇప్పుడు తప్పించుకున్నా ఎప్పటికైనా ముప్పు తప్పదని మరవకండి. ఏమిటిది? ఏమైంది మిత్రమా? ఇదేమిటి? మొక్కుబడి మొక్కుబడి. నేను వచ్చిన పని పూర్తయితే తలనీనాలు సమర్పించుకుంటాను వెంకటేశ్వర స్వామికి మొక్కుకున్నాను. ఇది మొక్కుబడేనా? కళ వేషం భాష మార్చినంత మాత్రాన నా దేవిని నేను గుర్తుపట్టలేను అనుకున్నావా? అవును. ఎందుకిలా వచ్చావు? ఆ లక్ష్మీనారాయణ పండితులు మిమ్మల్ని మార్గ మధ్యలోనే హతమార్చాలని మనుషులు నియోగించారు. వాళ్ళే ఆ పోటర్లు. అలాగా నా కోసం నీడలా వెన్నంటి వచ్చావన్నమాట. మహాప్రభు రాయలవారు సేనాని విశ్వనాథ నాయకుల వారు తమ దర్శనార్థం విచ్చేసి ఉన్నారు. ప్రవేశపెట్టు. వీరశేఖర చోళ రాజేంద్రులకు అభివాదములు. కుంతలాధీశులకు కుశలమా? కుశలమే. నీ రాకలోని ఆంతర్యం? చోళ రాజేంద్ర దక్షిణాపదాన్నంతా శత్రుదుర్నిరీక్షంగా పాలిస్తున్నా. రాయల వారి పనుకున హితవరిగా వచ్చాను. హితవరిగానా? అవును. ఇరుగు పొరుగు రాజ్యాలు ఏకోదరుల వంటివి. మధురాపురిని ఆక్రమించుకోవాలనుకోవడం శ్రేయస్కరం కాదు. పర రాజ్య పర దుర్గ పర వైభవ స్త్రీలను కొల్లగొనబోనటం రాజలక్షణం కాదు. దండయాత్ర మాను అని మా రాయల వారి సందేశం. మా దండయాత్ర మధురపైనే గాని మీపైన కాదే. సర్వే జన సుఖినో భవంతు అని శాంతిని సహజీవనాన్ని మా ప్రభువులు అభిలషిస్తున్నారు. మీ ప్రభువులు శాంతిని కాంక్షిస్తున్నారా? ఆశ్చర్యంగా ఉందే. అంటే గతంలో మీ ప్రభువుల దండయాత్రలు దారుణ విలయ ప్రకంపనలు కావా శాంతి భగ్నాలు కావా? అప్పుడేమైంది ఈ శాంతి భ్రాంతి? నాటి మా ప్రభువుల విజయయాత్రలు దురహంకార దుర్విదగ్ధమో కాదు దురాక్రమణ కాదు. సర్వమానవ సంక్షేమార్థులై జగజ్జేగీయమానంగా చేసిన క్షాత్రవ తపస్సు అది వారి పరాక్రమానికి ప్రతిభకు వన్నె తెచ్చిన వర్చస్సు. పాండ్యులు మాకు పరమ శత్రువులు. శత్రుశేషం అగ్నిశేషం కూడదు. కూడని వైరం కుల వినాశనకరం అది గుర్తుంచుకోండి. అల్పులను అతికులు ఆక్రమించడం అనాది నీతి. రాజ్యాన్ని విస్తరింపజేయడం రాజలక్షణం. అందున రాజ్యం వీరభోజ్యం. కాని మధుర మాయేరుబడిలోనిది. దాన్ని సాధించదలచడం రాయల వారి సార్వభౌమాధికారాన్ని ధిక్కరించడం. సార్వభౌముడా? ఎవరికి ఎవరికెవరికి? అల్పసత్తుడైన చంద్రశేఖర పాండ్యునకు, కానీ ఈ వీరశేఖర చోళునకు కాదు. మేము సర్వతంత్ర స్వతంత్రులం. ఎవ్వరికి సామంతులం కాము. సామంతులు కారుగనుకునే సామ మార్గాన ధర్మాధర్మాలు చెప్పి మిమ్మల్ని మంచి మార్గానికి మళ్లించాలని వచ్చాను. కక్షతో మీరు కయ్యానికి వారిపై కాలుదూవితే మేము మీపై కత్తి దూయవలసి వస్తుంది. విశ్వనాథ హద్దు మేరకు పితృ పితామహ దత్త రాజ్య రమా పరిభోగులం నిశ్చలేశంద్రుడం. ఎవ్వరికి తల వంశం. మా దారికి అడ్డు వస్తే ఎవ్వరిని మన్నించాం. మా హితవచనాలు వినక యుద్ధానికి సిద్ధపడితే విజయనగర వీర సేనావాహిని ఖడ్గ ధాటికి మీ గుండెలు వ్రయ్యలై కండలు ముక్కలై
దిక్కుమొక్కుగానక దీనులై హీనులై విలవిలలాడుతూ మీరు చేసే హాహాకారాలు అరణ్య రోదనలై ఆకాశ వేదనలై చోళరాజ్యం శోకార్తం అవుతుంది. ఇది ప్రజాద్రోహం, దీనికి శిక్షని శిరఛేదనమే. ఇదే రాయల వారి హెచ్చరిక, గుర్తుంచుకో. అంతస్తులు మరచి మమ్మే హెచ్చరించే గండర గండర అని రాయలు, మాది సుక్షత్రియ వంశం, పౌరులకు తల వంశని పౌరుషం, మా అనువంశికం. రాయల వారిని అధిక్షేపిస్తున్నావా? శ్రీమద్ రాజాభిరాజ రాజ పరమేశ్వర మూడు రాయరగండ వీర ప్రతాప శ్రీ శ్రీకృష్ణదేవరాయల వారంటే ఎవరనుకున్నావు? అభినవ భోజులై అఖండ కర్ణాటక సామ్రాజ్య రమాభార దురంధరులై హస్తపతుల అహంకారం అడగించి గజపతుల గర్వాంధకారాన్ని తొలగించి నరపతుల కీర్తి దిగ్దిగంత యశోవిరాజితం చేసి రాయల యుగమే స్వర్ణయుగమని కీర్తికెక్కిన మా రాయల వారిని నువ్వు ఆక్షేపించేది. అసందర్భ ప్రలాపి, తండ్రి ఆగ్రహానికి తల్లడిల్లి, అగ్రజుని అసూయకు మోకరిల్లి, మహామంత్రుల కుటిల నీటిలో పరిడవిల్లి, తల్లి వారసత్వంతో తగటునెక్కిన రాయల మమ్ము శాసించున్నది. బలంతో భటవర్గంతో మహాపాత్రుల గెలవలేక మాయలు పన్ని సింహరుసు మంత్రాంగంతో విభజించి జయించి వియ్యమంది రాజ్య విస్తరణ చేసుకున్న రాయల మమ్ము నిర్జించేది. నీకే కాదు నీ రాయలకు కూడా ఇదే మా హెచ్చరిక. ఒక మధురనే కాదు, మేం తలుచుకుంటే విజయనగరంపైనే విజయయాత్ర సాగిస్తాం, మీ రాయల్నే మా సామంతుణ్ణి చేసుకుంటాం. వైరివీర ఘనభీకరంగా సకల జన రంజకంగా తంజావూరు పాలిస్తున్న మమ్మ జ్ఞాపించే అధికారం సామాన్యుడు, ఒక సామాన్యుడైన మీ రాయలకు లేదని తెలియజెప్పు. మూర్ఖుడా, మాన్యుడికి సామాన్యుడికి వ్యత్యాసం తెలియని పరమ మూర్ఖుడివి. పిడుగులు పిడికిలతో బంధించాలనే వేరే వాళ్ళ ప్రవర్తించకు. నువ్వెక్కడా? శ్రీకృష్ణ అవతారులైన రాయల వారెక్కడ? ఆహవ రంగంలో కరవాలాన్ని చడిపించి రాయల వారు తలపడితే నువ్వు నీ పరివారం ఆ ప్రళయ ప్రభంజన తాడితులై పీడితులై హతమారిపోగలరు. రణరంగం క్రీడారంగంగా క్షేత్రవ శిరస్సులే కందుకాలుగా వీరవిహారం చేసినప్పుడు ఖడ్గానికి ఖడ్గం ఢీకొంటే పిడుగులు వర్షించినట్లు కత్తి వేట్లకు ఒక్కొక్కరే కూలినప్పుడు నేల రాలి బలము కూలి నువ్వు విలపిస్తుంటే భీమర ఆలకించేదెవరు? నిన్ను రక్షించేదెవరు? విశృంఖల వీర విహార విజయులైన రాయల వారితో రుణం వద్దు, మరణం కోరవద్దు. తరను కోరి నీ ప్రాణాలని ప్రజల్ని రక్షించుకో. ఈ దురహంకాన్ని బంధించండి. రాయబారిపై కత్తి దూయరాదన్న కనీస మర్యాద నువ్వు పాటించకపోయినా ప్రభువుల మాట పాటించి నిన్ను ప్రాణాలతో వదిలి హెచ్చరించి వెడుతున్నాను. ఆ వీరశేఖర చోళుడు దుర్మదంతో రాయల వారిని లెక్క చేయటం లేదు. మధురాపురిని అతను ఆక్రమించుకోబోవటం నిజం. ఈ వార్త తక్షణమే రాయల వారికి తెలియజేయాలి. నేను మధుర వెళ్లి పాండ్యుని కలుసుకుంటాను. నువ్వు ఈ లేఖ తీసుకువెళ్లి రాయల వారికి అందజేయి. ప్రభువులు కాపాడాలి. ఏమిటి మీ అభియోగం? ప్రభువులు మన్నించాలి. తమ దళవాయి తిమ్మప్ప నాయకుల వారు అక్రమాలకు పాల్ప. దళవాయి, విన్నావుగా, ఆ నేరారోపణకు నీ సమాధానం? నిజమే ప్రభు, కళలనే నమ్ముకుని జీవించే వారికి కత్తితో పనేమిటి?
మగవేషంతో మారువేషంతో పులిమేరలు దాటి పొడుగు రాజ్యానికి వెళ్ళవలసిన అగత్యమేముంది? నా వేగులు సేకరించిన సమాచారం ఆధారంగా వారింటికి వెళ్ళాను, శోధించాను, ప్రశ్నించాను. కానీ కళావతి జాడ తెలిసి వారు తెలియనట్లే నటించారు. అందుకే నిఘా వేసి కాపు కాసి నగర ప్రవేశం చేయగానే బంధించాను, యథార్థం చెప్పమని బాధించాను. ఇందులో నేరమేముంది? అది అతని విధి నిర్వహణ. రాజోద్యోగిగా విశ్వాసపాత్రుడైన సైన్యాధికారిగా ప్రవర్తించాడు. ఇవనేం కాదే? కాదు ప్రభు, అంత అబద్ధం. ఉద్యోగ ధర్మంగా నన్ను బంధించలేదు. రాజసేవలో ఉన్న నన్ను ఆటంకపరిచారు. రాజసేవ? నువ్వు రాజసేవ చేస్తున్నావా? ఏమా రాజకార్యం? రాజసేవ కాదు ప్రభు, వ్యక్తి సేవ, వ్యక్తి ఆరాధన. వీరి కళలు కల్పనలు తెలియని విశ్వనాథుని మాటలతో మాయోపాయాలతో ఈమె, ఈమె అమ్మ, అమ్మమ్మ వలలో వేసుకున్నారు. అతని ద్వారా అధికారాన్ని ఐశ్వర్యాన్ని పొందాలని ఆశించారు. అంతేకాదు, సర్వసేనానుల వారి వంశాన్ని కళంకితం చేయాలని ప్రయత్నిస్తున్నారు. వారి పెంపుడి బిడ్డగా, విశ్వనాథుని సోదరునిగా వీరి ఆట కట్టించడం నా ధర్మమని భావించాను. నా కర్తవ్య నిర్వహణ చేశాను. కాదు ప్రభు, కథలతోనూ కల్పనలతోనూ మమ్మల్ని హీనపరుస్తున్నారు. నేనిప్పుడొచ్చింది రాజకార్యంపైనే. మీ ఆదేశానుసారం తంజావూరు వెళ్తున్న ఉపసేనుల వారిని మార్గ మధ్యలోనే మట్టుపెట్టాలని చూశారు లక్ష్మీనారాయణ పండితులు. అమూల్యమైన వారి ప్రాణాలని రక్షించాలని, ప్రభు కార్యం జయప్రదంగా నిర్వహించాలని నేను మారువేషంలోనూ మగవేషంలోనూ వెళ్ళాను. ఇది తెలిసి వ్యక్తిగత కక్షలతో నన్ను అవమానపరిచారు. ఇది విశ్వనాథ నాయకుల వారు తమకు పంపిన లేఖ. అప్పాజీ, పరిశీలించండి, సర్వం మీకే అర్థమవుతుంది. సమస్త దక్షిణ దేశాధీశులు, విజయనగర సార్వభౌములు, శ్రీ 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 శ్రీకృష్ణదేవరాయల వారి దివ్యచరణాలకు విశ్వనాథుని వినయాంజన్. ప్రభు తమ అధికారిక ప్రతినిధిగా తంజావూరు వెళ్లి రాజుగారికి తమ ఆదేశాన్ని వినిపించాను. చావు సమీపించినవాడు మంచి మాట వినడు అన్నట్లు అతడు మీ హితోపదేశాన్ని పెరచి వినిపెట్టాడు. నా మందలింపు విని ఆగ్రహంతో నాపై దాడి చేశాడు. వారినందరినీ జయించి అతని హెచ్చరించి మధురకు బయలుదేరాను. మధురపై దండయాత్ర తథ్యం. తమరు తక్షణమే సైన్యాన్ని సమాయత్తపరిచి సహాయం అందించ ప్రార్థితుడు తమ సేవకుడు విశ్వనాథుడు. దళవాయి, సైన్యాధిపతులు నిర్వర్తించవలసిన గురుతర బాధ్యత ఒక ఒక అబల నిర్వహిస్తే అభినందించకుండా అడ్డగిస్తారా, అవమానిస్తారా? సిగ్గుచేటు, కర్తవ్యం మరచి గర్వాంధకారంతో రాక్షసంగా ప్రవర్తిస్తారా? ఇప్పుడు ఆమె నేరారోపణే నిజమని నమ్మాలి. తిమ్మప్ప, అందుకు నిన్నెవరైనా ప్రోత్సహించారా, ప్రోద్బలం చేశారా? ఎవరి ప్రమేయం లేకుండా, మరెవరి అండదండలు లేకుండా నువ్వే సాహసించావా? క్షమించండి మహాప్రభు, తిమ్మప్ప ప్రవర్తనకి కారకుణ్ణి నేను. నా చర్యకు ఎవరి ప్రోద్బలము ప్రోత్సాహమూ లేదు. నేను కళావతిని ఆశించాను. ఆమె మనసు మరొకరికి సొంతమైందని అసూయతో అలా చేశాను. నేరం చేసింది నేను, దోషిని నేను. నా ద్రోహానికి తమరే శిక్ష విధించిన శిరసావహిస్తాను. తడవాయి, నువ్వు దోషివి. రాయ సామ్రాజ్య ప్రతిష్టకు భంగకరంగా ప్రవర్తించిన నిన్ను మా రాజ్యం నుండి బహిష్కరిస్తున్నాం. ఎవరక్కడ? ఇతని సరిహద్దులు దాటించండి. అప్పాజీ, మధుర సంరక్షణకు సకల సన్నాహాలు పూర్తి చేయండి. నాగమనాయక, చోళుని పాదాక్రాంతిని చేయగల సమర్థులు మీరే. సైన్యాన్ని నడిపించండి, విజయాన్ని సాధించండి. దయచేయండి. విజయనగర సామ్రాజ్య సార్వభౌములకు అభివాదములు, అభివందనములు. ఆశీనులు కండి. అస్తు. చంద్రశేఖర పాండ్య, మీరు అధైర్యపడకండి, సర్వం మేము చక్కదొరుస్తాం. మా సేనాని నాగమనాయకుల వారిని ససైన్యంగా పెంపాం. చోళును నిర్జించి మీ రాజ్యాన్ని మీకు అప్పగిస్తాం. అస్తు. మాకు మధుర కంటే రాయలవారి సన్నిధే సంతోషకరం మహామంత్రి. తమకు రాజోచితంగా అతిథి మర్యాదలు ఏర్పాటు చేశాం. విశ్వనాథ నాయకుడు తమ బాగోగులు పర్యవేక్షిస్తాడు. అస్తు.
చోళుల జయ మహాప్రభు నాగమనాయకుల వారు చోళుల జయించి మధురను స్వాధీనం చేసుకున్నారు ఫళ నాగమనాయక ఫళ అప్పాజీ నాగమనాయకుల వారి విజయోత్సవం అపూర్వంగా నిర్వహించండి సర్వసేనానుల గృహానికి బహుమతులు పంపించండి మహాసేనాని సత్కారానికి తగిన ఏర్పాట్లు చేయించండి మన విజయవార్తల వివరాలు విజయనగరానికి చేరాయా చేరాయి ప్రభు యుద్ధ భయం తీరి ప్రజా జీవితం శాంతివంతమైందా శాంతివంతమైంది ప్రభు విజయనగరం ఎడవాసి వచ్చి చాలా రోజులవుతోంది రాయల వారిని ఒక్క మారు చూడాలనిపిస్తోంది వెంటనే నా విజయనగర ప్రయాణానికి సన్నాహాలు చేయండి నువ్వు ఈ రాజ్యాన్ని సంరక్షిస్తుంటు నేను ఈ విషయం ప్రభువులతో చర్చించి క్షమాపణ అడిగి వారి ఆమోదంతోనే నిన్ను రప్పిస్తాను క్షమాభిక్ష వీరశేఖర పోరులో వెన్ను చూపి పారిపోయిన వాడి ఎంత ధైర్యం నీకు నా ముందుకొచ్చి నవ్వటానికి నాగమ నాయక నీలాంటి వీరుడి చేతిలో పరాభవమైన విజయమే అందుకే దాన్ని ఆనందంగా స్వీకరించాను కానీ ఇప్పుడు నీ స్థితికి జాలిపడి వచ్చాను జాలిపడ్డావా నా మీద ఏమిటి నీ ప్రేలాపన పేలడం కాదు యదార్థం చెబుతున్నాను నాగమ నాయక తిమ్మప్ప ఏం దోషం చేశాడని క్షమాభిక్ష వేడుతావు రాజద్రోహానిక రాయద్రోహానిక కర్తవ్య నిర్వహణకేగా ఇతనికి దేశ బహిష్కరణ శిక్ష విధించింది మీరు ప్రాణభిక్ష పెట్టారన్న కృతజ్ఞతతో తన విధి నిర్వహణ చేసినందుక ఆ శిక్ష మరి ఆ కృతజ్ఞత నీ ఎడల ప్రదర్శించాడా నీ రాయలు కృతజ్ఞత మహారాజుక నా పట్ల ఎందుకు ఏ కృతజ్ఞతతో తిమ్మప్ప ఆ మహాసభ సమక్షంలో నీ పరువు కాపాడాడో అందుకు నువ్వు అతనికి చేసిన సేవలకు కనీసం నీ గురించేనా తిమ్మప్పకు క్షమాభిక్ష ప్రసాదించవచ్చుగా పోనీ ఇది ఆలోచించు పాండ్యునిపై దండెత్తినందుకు నా మీద దండయాత్ర సాగించి జయించావు ఇప్పుడు ఈ రాజ్యాన్ని ఎవరికి కట్టబెడతారు సందేహం ఎందుకు పాండ్యరాజ్యాధిపతికే ఆ శరణు వేడిన ఒక సామంతునికే ఇంత చేసిన నీ రాయలు తన ప్రాణాల్ని కాపాడిన నీ కొడుకు విశ్వనాథుడికి ఏమిచ్చాడు ఒక పూల దండ ఒక మొండి కత్తి ఆ మాత్రానికే మీ తండ్రి తనయులు ఉప్పొంగిపోయారు ఉర్రూతలూగిపోయారు ఏదైనా ఒక రాజ్యాన్ని కట్టబెట్టి సామంతుడిగా ప్రకటించవచ్చుగా ఎందుకు చేయలేదు వీరశేఖర అధిక ప్రసంగం అవసర ప్రసంగమే నాగమనాయక తరతరాలుగా నిజ భుజబల పరాక్రమాలతో విజయనగర సంరక్షణకి విఖ్యాతికెక్కింది మీ నాయక వంశం అందుకు బహుమానం ఆనువంశిక దాస్య అత్యంత విశ్వాసంతో అవిరళ సేవలతో విజయనగర సామ్రాజ్య విస్తరణకు దోహదం చేసింది మీ నాయక వంశం అందుకు ఫలితం తరతరాల బానిసత్వం ఏ నాయక వంశ విశిష్ట సేవలతో విజయనగర ప్రభలు వినువీధికి గిరాయో ఆ వంశానికి దక్కింది తండ్రికి సేనాధిపత్యం తనయుడికి ఉపసేనాధిపత్యం శక్తి మీది రక్తి రాయలు రణయాగం మీది రాజభోగం రాయలు నిత్య సేవకులు మీరు నిత్య భోగులు వారు నాగమనాయక రాజ్యం వీరభోజ్యం కాదా ఆ యోగం వీరాధివీరులైన మీకు దక్కరాదా లేకలేకరిగి నీ కొడుకు కూడా నీలాగే దాస్యంలో మగ్గిపోవాలా నాగమనాయక రాయసేవ మత్తులోని రక్తం నిర్వేద్యమైపోయింది ఇకనైనా ఈ ఎంగిలి మెతుకుల బ్రతుక్కి స్వస్తి చెప్పు నీ కన్న కొడుక్కైనా విముక్తి కలిగించు మహాయోధుడు తిమ్మప్ప నీకు బాసటగా నిలుస్తాడు నేను నీకు నీడగా నడుస్తాను విషయం తెలిపి విశ్వనాథుని రప్పించు చోళ పాండ్య రాజ్యాధినేతను గావించు తరతరాలుగా నిజ భుజబల పరాక్రమాలతో విజయనగర సంరక్షణకి విఖ్యాతికెక్కింది మీ నాయక వంశం అందుకు బహుమానం ఆనువంశిక దాస్య ఏ నాయక వంశ విశిష్ట సేవలతో విజయనగర ప్రభలు వినువీధికి గిరాయో ఆ వంశానికి దక్కింది తండ్రికి సేనాధిపత్యం తనయుడికి ఉపసేనాధిపత్యం ఇకనైనా ఈ ఎంగిలి మెతుకుల బ్రతుక్కి స్వస్తి చెప్పు నీ కన్న కొడుక్కైనా విముక్తి కలిగించు మహాయోధుడు తిమ్మప్ప నీకు బాసటగా నిలుస్తాడు నేను నీకు నీడగా నడుస్తాను విషయం తెలిపి విశ్వనాథుని రప్పించు
చోళ పాండ్య రాజ్యాధినేతను గావించాడు. జయము జయము మహాప్రభు. హనుమంతప్ప, ఇంకేం శుభవార్త తెచ్చావు? నాగమనాయకుల వారు మధుర తంజావూరు ప్రజా జీవనాన్ని చక్కబరిచారా? సైనిక విప్లవాన్ని పూర్తిగా అణచివేశారా? మన్నించండి మహాప్రభు. ఏమిటది? నాగమనాయకుల వారు తమకు పంపిన లేఖ. లేఖ? అవును ప్రభు. అప్పాజీ, విజయనగర ప్రభువులు శ్రీకృష్ణదేవరాయల వారికి, మధుర తంజావూరు రాజ్యాధినేత, నాగమనాయకుల వారు వ్రాయించిన విశేషాంశం. మీ వజ్ర సింహాసనాన్ని తరతరాలుగా సేవిస్తున్నారు. మేము మూడు తరాలుగా మీ తండ్రి నరసరాయల వారిని, తమ సోదరుడు నరసింహరాయల వారిని, తమరిని అచంచల భక్తి విశ్వాసాలతో కొలిచాం. మా బాహుబలంతో, యుద్ధ తంత్రాలతో ఎన్నో యుద్ధాలు గెలిచి తమ సీమను కన్యాకుమారి మొదలు కటకం దాకా విస్తరింపజేశాం. కాని మాకేం ఉరిగింది? దళవాయ నుండి సర్వసేనానులమయ్యాం. చిన్న సేవకుణ్ణి పెద్ద సేవకుణ్ణయ్యా. మాకేం మిగిలింది? సైనిక వృత్తి, సేవా భాగ్యం. సొమ్మొకరిది సోకొకరిదిగా తమరు మహారాజ భోగాలు అనుభవిస్తే మేము రెక్కలు ముక్కలు చేసుకోవాలా? మేము పాలనకు తగవా? జయించిన దుర్గాలకు రాజ్యాలకు మమ్ము అధిపతులను చేయరాదా? అందుకే మేము కాకుండా మా కుమారులు, వారి వంశీయుడైనా సరే రాజ్యాధికారాన్ని, రాజభోగాలను అనుభవించాలని మాకై మేమే సర్వతంత్ర స్వతంత్రులుగా ప్రకటించుకుంటున్నాం. ఇట్లు నాగమనాయకుడు. నాగమనాయకుడు ద్రోహి, దేశద్రోహి. తేనె పూసిన కత్తిలా ఎంతగా నమ్మించాడు కృతజ్ఞుడు. ఏ కాలానికి ఎవరికి ఏ బుద్ధులు పుడతాయో. పదవి, ప్రభుత్వం ఎంతటి వారినైనా ప్రలోభపరుస్తాయి. అతన్ని మన్నించకూడదు, తగిన శిక్ష విధించాలి. మరొక్క మాట తొలితే మర్యాద నిలవదు. విశ్వాసానికి, కృతజ్ఞతకు మారు పేరు మా వంశం. అణు అణువు నా రాజభక్తి రంగరించిన నా తండ్రి రాజద్రోహం చేస్తాడా? విప్లవాన్ని అణిచే నా తండ్రి విప్లవం ప్రకటిస్తాడా? తరతరాలుగా విజయనగర పాలకుల్ని సేవిస్తూ మెప్పు పొందుతూ రాజ్యంలో, రాజ్యాంగంలో, రాజ్య పాలనలో స్థిర స్థానాన్ని, సుస్థిర యశస్సును సంపాదించుకున్న మా ప్రాభవాన్ని పలుకుబడిని చూసి ఓర్వలేక మేమంటే గెట్టని వాళ్ళు, అసూయాపరులు అల్లిన కట్టుకథ ఇది. నిజానిజాలు తెలియకుండా నిందించకండి. నాయనా విశ్వనాథ, దేశభక్తి, రాజభక్తి మూర్తి భవించిన నీ తండ్రిని ద్వేషించేదెవరు? ఆయన మనసు తెలుసు, మాట తెలుసు, నడక తెలుసు, నడత తెలుసు, చేతి వ్రేటు, చేతి వ్రాత తెలుసు. ఇదిగో ఆయన వ్రాయించి చేసిన చీవరాలు. రా బాబు, రా. చూసావా ఈ కానుకలు? ఇవి రాయిన వారు పంపారు. మనకు విజయాలు వింత కాదు, బహుమానాలు కొత్త కాదు. ఏనాటికానాడు విజయనగర విఖ్యాతిని రెట్టింపు చేసే మీ నాన్నగారి రాజసేవను మెచ్చి ఇచ్చిన అరుదైన కానుకలు. కొడుకుగా నువ్వు సాధించాలి. ఏం బాబు అలా ఉన్నావు? మీ తండ్రి గారు సాధించిన ఘన విజయం నీకు సంతోషం కలిగించడం లేదా? తండ్రి సాధించిన ఘన విజయానికి సంతోషించాలో, ఆయన చేసిన అకృత్యానికి సిగ్గుపడాలో తెలియటం లేదమ్మా. అకృత్యమా? ఏమిటయ్యా నువ్వు అంటున్నది? ఎవరు ఏనాడు ఊహించంది జరిగింది. నీ మాటలు నాకు అర్థం కావడం లేదయ్యా. నా అన్నగారు రాజద్రోహం చేశారమ్మా. అవునమ్మా, రాజద్రోహిని శిక్షించిరమ్మని నియోగిస్తే అతన్ని జయించి స్వతంత్రత ప్రకటించుకుని మధురకు పట్టం కట్టుకుని తాను రాజద్రోహం చేశారు. ఏ కొడుకైనా తండ్రి కీర్తికి, ప్రఖ్యాతికి ఆనందపడతాడు. కానీ నువ్వు నీ తండ్రి అసమాన విజయానికి అసూయపడుతున్నావు. నీ మాటలు వినడానికి అసహ్యంగా ఉన్నాయి. ఆయన ధర్మపత్నిగా నీ మొహం కూడా చూడకూడదు. వెళ్ళకండి. నిజమేనమ్మా, నేను ప్రజలకు ముఖం చూపించలేకుండా ఉన్నాను.
అకుంఠిత రాజభక్తికి ఆలవాలమైన కొటికం వంశానికి ఇది తీరని మచ్చ. మొన్న కన్ను తెరిచి నిన్న ఆయన్ని చూసి నేడు వింటున్న నాకే ఇది విచిత్రంగా ఉంది. ఎన్నో ఏళ్లు కాపురం చేసి ఆయనతో సరిగా సగంగా మసలైన నీకు ఇది అభూత కల్పనగా కనపడవచ్చు, కానీ ఇది నిజం అమ్మా, నిజం. కాలించుని అధిక ప్రసంగం. ఉగ్గపాలతో రాజభక్తిని రంగరించుకున్న వారు రాజద్రోహం చేస్తారా? దేశభక్తుణ్ణి దేశద్రోహి అంటున్న నీ నాలుకని ముక్కలు ముక్కలుగా చీల్చాలమ్మా. కానీ ఆయనలో స్వార్థం తాండవించి చెయ్యరాని ఘోరం చేశారు. చరిత్రలో మన వంశానికి చెరగిన అపకీర్తి తెచ్చిపెట్టారు. విశ్వనాథ నాయకులు వారికి జయము. మీ తండ్రి గారు ఈ లేఖ మీకు అందజేయమన్నారు. స్వస్తి సౌభాగ్యవతి లలితాంబకు. మధుర మహారాజు నాగమనాయకుల వారు దీవించి వ్రాయించిన శుభలేఖార్థములు. ఈసరికి జరిగిన విషయాలు మీకు తెలిసే ఉంటాయి. నువ్వు చిరంజీవి విశ్వనాథుడు తక్షణం మధురకు బయలుదేరి రావలేను. ఇక్కడకు రాగానే విశ్వనాథుడికి యవరాజ్య పట్టాభిషేకం జరుపుదాం. మధుర రాజ్య మహారాణిగా నీకు స్వాగత సత్కారాలు ఏర్పాటవుతున్నాయి. సర్వము సుముఖంలో. ఇట్లు నాగమనాయకుడు. చెప్పమ్మా, ఇప్పుడు చెప్పు, నేను మిథ్యారోపణ చేశానా? నా మాట అబద్ధమా, అసంబద్ధమా? అక్కడ సభంతా నాన్నగారిని దూషిస్తుంటే ఆయన మీద ఉన్న ప్రగాఢ విశ్వాసంతో నేను నీలాగే ఎదిర్చి ఆ తర్వాత ఆయన రాసిన లేఖ చూసి గుండెలు పగిలి రగిలి దుఃఖించానమ్మా. ఈ నిష్ఠుర సత్యాన్ని కాదనలేక అవుననలేక ఆ మబ్బుల్లేని పిడుగుపాటుకి మనసుకు తగిలిన కొరడా దెబ్బకు అధపాతాళానికి కుంగిపోయానమ్మా. ఆ నాగమనాయకుని పట్టి ఇక్కడికి తీసుకురాగల యోధుడెవరు? ఎవరు లేరా? నేనున్నాను. నీ తండ్రిపై నువ్వు కట్టి కడతావా? ఇది తండ్రిని మించి తొలగిడవుతున్న నాటకం. విశ్వనాథుని పంపితే ఇతను రాజద్రోహం చేస్తాడు. అవును, విశ్వనాథుని పంపడానికి వీల్లేదు. నాయకుడు అక్కడికి వెళ్ళి రాజద్రోహం చేశాడు, ఇక్కడ పలుమార దాటి దాటకుండానే ద్రోహం చేస్తాడు. ప్రభు భక్తి నా నర నరాల్లో జీర్ణించుకుపోయింది. నాకు కన్న తండ్రి ప్రేమ కంటే రాజసేవే ముఖ్యం. ఆనాడు ఏ విశ్వాసంతో నాకు ఈ పదవి కట్టబెట్టారో ఆ విశ్వాసంతోనే నా కర్తవ్యాన్ని నన్ను నిర్వర్తించనీయండి. ఆ తండ్రి వారసత్వంతోనే నువ్వు ఈ పదవిని చేపట్టావని మరవ. క్షమించండి, వారసత్వంతో నేను రాజోద్యోగిని కాలేదు. శక్తితో భక్తితో ప్రతిభతో ప్రాభవంతో అయ్యాను. ఆ ప్రతిభ ప్రాభవాలు ఎక్కడి నుంచి వచ్చాయి? ఆ తండ్రి ప్రసాదించినవేగా. వీల్లేదు ప్రభు, నన్ను సందేహించకండి ప్రభు. తండ్రి విష్ణు ద్వేషి, కొడుకు విష్ణు భక్తుడు. భక్తితో తండ్రినే ఎదిరించాడు ప్రహ్లాదుడు. రాజభక్తికి రాజద్రోహానికి జరుగుతున్న ఈ సమరంలో నా నిజాయితీని నిరూపించుకోనివ్వండి. నాగమ నాయకుడికి విశ్వనాథ నాయకుడే సరిజోడు. అతన్ని జయించాలన్నా నిర్జించాలన్నా ఇతడే సమర్థుడు. విశ్వనాథ, సభంతా నిన్ను అనుమానించిన నేను విశ్వసిస్తున్నాం, నిన్నే పంపిస్తున్నాం. ఈ గడ్డపై మొలకెత్తిన విద్రోహాన్ని సమూలంగా ఖండించే అవకాశం ఈ గడ్డపై పుట్టి పెరిగిన వీరుడికే కల్పిస్తున్నాం. విశ్వనాథ, నీ రాజభక్తిని ప్రకటించు. అమ్మా, అమ్మా, నన్ను ఆశీర్వదించమ్మా.
ఆశీర్వదించమంటే ఆలోచిస్తున్నావా అమ్మా? ఏమని ఆశీర్వదించరు బాబు? విజయ వస్తు అని. ఎవరికి? ఏ తల్లైనా కొడుకు విజయాన్నే కాంక్షిస్తుందమ్మా. నిజమే, కానీ ఏ స్త్రీ తన భర్త అపజయాన్ని కోరుకోలేదు? అమ్మా, ఒకసారి చూసి ఆనందించమని, ఒకసారి చూడలేక ఏడవమని అందరికీ రెండు కళ్ళు ఇచ్చాడు ఆ భగవంతుడు. కానీ నాకు రెండు కళ్ళు ఇచ్చింది. ఒకేసారి ఒక కంట ఏడ్చి మరో కంట ఆనందించడానికయ్యా. రాజభక్తికి రాజద్రోహానికి జరుగుతున్న ఈ సంకుల సమరంలో సర్వం తెలిసిన నువ్వు నిష్పక్షపాతంగా నన్ను దీవిస్తావని ఆశించానమ్మా, కానీ మామూలు ఇల్లాలిలా ఇలా విలపిస్తావనుకోలేదు. సర్వసేనాని భార్య అయినా, ఉపసేనాని తల్లి అయినా, స్త్రీ స్త్రీయే బాబు. మాతృత్వానికి మాంగళ్యానికి జరిగే ఈ పోరాటంలో ఎవరికి విజయాన్ని కాంక్షించను, ఏమని దీవించను? భగవంతుడా, నాకెందుకు ఈ విషమ పరీక్ష? అడగండి, అమ్మాయిన అన్నం పెట్టదంటారు. ఇన్నాళ్ళు ఇది కావాలి అని అడగకుండానే నాకు సర్వం సమకూర్చావు. ఇప్పుడు నోరు తెరిచి అడుగుతున్నాను, నన్ను దీవించమ్మా, దీవించు. ఎతో ధర్మస్థతో జయః, ధర్మమే సర్వదా జయిస్తుంది. చాలమ్మా, ఈ ఒక్క మాట చాలు. సెలవు బాబు. ఇన్నాళ్ళు నేను నోరు తెరిచి ఏమీ అడగలేదు, ఇప్పుడు కొంగు చాచి అడుగుతున్నాను. ఇవ్వు బాబు. ఏమిటమ్మా? నాకు నాకు పతి భిక్ష పెట్టు బాబు. జయం జయం మహాప్రభు, విశ్వనాథుల వారి రాయబారిది. ఏమిటి? సంధికి రమ్మని లేదా సమరానికి సిద్ధం కమ్మని. మా దూత వచ్చి సమాధానం చెప్తాడులే, నువ్వు వెళ్ళు. చెప్తు మహాప్రభు. ద్వారా నాగమనాయకులు వారి ప్రత్యేక దూత తమ దర్శనార్థం ఇచ్చేసి ఉన్నారు. సగౌరవంగా తోడ్కొనిరా. చిత్తం. విజయోస్తు విశ్వనాథ నాయక. అభివాదములు. తమ రాకలోని పరమార్థం సెలవివ్వండి. విశ్వనాథ, నేను నీ శ్రేయస్సు కోరే మనిషి, నీ మంచి కోసం హితవు చెప్పడానికి వచ్చాను. మన్నించండి, మీ మాటలు వినటానికి నేను సిద్ధంగా లేను. నాగమనాయకుల వారి ప్రత్యేక దూతగా వారి సందేశం వినిపించండి. ఏ లక్ష్యంతో నువ్వింత దూరం వచ్చినట్లు? అధర్మాన్ని నిర్జించడం కోసం. అధర్మమా? ఏది అధర్మం? తాను జయించిన కోటను తానే ఆక్రమించడం. జయించిందెవరు? ఎవరి బలంతో జయించారు? బలం ఎవరిదన్నది ముఖ్యం కాదు, శక్తి సామర్థ్యాలు ఎవరివి? శక్తి సామర్థ్యాలున్నాయని పరుల సొత్తును ఆక్రమించటం అన్యాయం, అక్రమం. ఒక సైన్యాధిపతి తన బిడ్డ రాజు కావాలని ఆరాటపడటం అవినీతి, అక్రమమా? కాదు, అన్యాయంగా ఆక్రమించుకోవటమే తప్పు. తప్పో ఒప్పో? పితృవాత్సల్యం, స్వార్థం. స్వార్థం ఎప్పుడూ క్షమార్హం కాదు.
పైగా రాజద్రోహంతో కూడితే శిక్షార్హం. అందుకే యుద్ధానికి సిద్ధపడే వచ్చాను. యుద్ధం? ఎవరితో యుద్ధం? నువ్వెవరితో పోరాడడానికి వచ్చావు? కన్న తండ్రితోనా? ఆ మహాయోధుడితోనా యుద్ధం? యుద్ధం అంటే నీ తండ్రికి బంతులాట. అది ఆయనకు వెన్నతో పెట్టిన విద్య. నా తండ్రి శక్తి సామర్థ్యాలు ఎవరో చెప్పగా మీరు విని ఉండవచ్చు, కానీ ఆ తండ్రి సాహస విక్రమాలు ఈ కొడుకు తెలియనివి కావు. ఈ కొడుకు శక్తి సామర్థ్యాలు ఆ తండ్రికి తెలియనివి కావు. నీ ఉద్దేశం నువ్వు నాగమనాయకుడిని యుద్ధంలో ఓడించగలనని పగటి కళ్ళు కంటున్నావా? ఎందుకు ఆ నవ్వు? పోరాటానికి వచ్చి పరిహాసాలు ఎందుకు? యుద్ధం చేయకుండానే నా ప్రత్యర్థిపై నేను విజయం సాధించాను, అందుకే నవ్వుతున్నాను. విజయమా? అవును. వ్యూహ రచనలో యుద్ధ నిర్వహణలో ఎదురులేని నా తండ్రి నాగమనాయకుల వారు వేషం మార్చి గొంతు మార్చి అంతస్తు మరచి అర్ధరాత్రి శత్రుగుడారంలోకి ఒక రాయబారిగా వచ్చారంటే ఇది నా తొలి విజయం కాదా? ఓడిపోయానయ్యా, కాని నీ ముందో ప్రభువుల ముందో ఓడిపోలేదు, పుత్రవాత్సల్యం ముందు ఓడిపోయాను విశ్వనాథ. పుత్రవాత్సల్యానిక? అవునయ్యా. కాని ఆ పుత్రవాత్సల్యం వంశ గౌరవానికి కుటుంబ ప్రతిష్టకు మచ్చ తీసుకురాకూడదు. విశ్వనాథ! అవును, ఆనాడు ఈ పుత్రవాత్సల్యంతోనే ఎవరి గడపాతొక్కని మీరు ఆ ఇంటికి వచ్చి పుత్రభిక్షను అర్థించారు. ఈనాడు అదే పుత్రవాత్సల్యంతో రాకూడదు శత్రుగుడారానికి రాయబారిగా వచ్చారు, రాజభిక్షను అర్థించారు. కొటికం వంశం రక్షణ కల్పించేదే కాని భిక్షను అర్థించేది కాదు. నా తండ్రి మహాభారతంలో పార్థుడు కాకూడదు, శ్రీకృష్ణుడు కావాలి. ఈ సమరంలో బంధాలకు బంధుత్వాలకు తావు లేదు. అయినా ఈ పోరు తండ్రి కొడుకుల మధ్య జరుగుతున్న కాదు, రాజద్రోహానికి రాజభక్తికి మధ్య జరుగుతున్న సమరం. ఇక సమరానికి సిద్ధం కండి. భళ విశ్వనాథ నాయక, భళ. నా బిడ్డని చూడాలని వచ్చాను. ఒక మహావీరుణ్ణి కలుసుకున్నానన్న ఆనందంతో తిరిగి వెళుతున్నాను. నాన్నగారు, యుద్ధానికి బయలుదేరుతూ గురువు గారి ఆశీస్సులు అందుకున్నాను, తల్లి దీవెనలు పొందాను. కానీ తండ్రి ఆశీర్వాదం అందుకోగలనో లేనోనని ఆందోళన చెందాను. నా అదృష్టం సర్వేశ్వరుడు అనుగ్రహించాడు. నాన్నగారు నన్ను ఆశీర్వదించండి. ఆయుష్మాన్ భవ విశ్వనాథ. కనీసం నువ్వైనా మన వంశానికి అనూచానంగా వచ్చే దాస్యాన్ని నామరూపాలు లేకుండా నిర్మూలించు. విజయోస్తు.
అదేమిటి? వీరశేఖరుడు నిహతుడయ్యాడా? సరే, నేనే బయలుదేరతాను. క్షమించండి నాన్నగారు, నేను వెళ్తాను. విశ్వనాథుని జయించి మీ పాద సన్నిధికి తెస్తాను. కానీ విశ్వనాథుడు ప్రళయకాల రుద్రుల్లా విజృంభిస్తున్నాడు. అతని చేవ తెగువ తెలియనివి కావు. మీరు పెంచిన ఈ శరీరం మీ సేవకి అంకితం కావాలి. ఆజ్ఞాపించండి. విజయమో వీర స్వర్గమో, మీరు తమ్మునితో తలపట్టడం నా తల నేల రాలిన తర్వాతనే జరగాలి. తిమ్మప్ప, వాడు రక్తం పంచుకుంటే నువ్వు నా హృదయాన్ని పంచుకున్నావు. విజయం నీదే. వెళ్ళిరా.
యుద్ధాన్ని ఇంకా కొనసాగించడం ఇష్టం లేక నేనే స్వయంగా నీతో తలపడదామని వచ్చా. ఇక మన ఇద్దరి మధ్య మాత్రమే యుద్ధం. అకారణంగా లక్షలాది అమాయకుల్ని బలిపెట్టే కంటే రా మన తండ్రి కొడుకులు ఇద్దరమే తెలుసుకుందాం. అమ్మా
బాబు మహాసభ నిన్ను అనుమానించిన నేను నిన్నే నియోగించినందుకు విజయతోవై తిరిగి వచ్చి మా మాట నిలిపావు కృతజ్ఞుణ్ణి ఈ శరీరం ప్రభువుల వేతనంతో పెరిగింది ఈ దేహం మీ సేవలోనే తరించాలి రాజోద్యోగిగా నా కర్తవ్యం నేను నిర్వర్తించాను నాగమ నాయకుల వారి అరదండాలు తొలగించండి మహాసభ సమాసీనులారా ధర్మాధికారులారా ప్రధానులారా సామంతులారా నాగమ నాయకుడి తిరుగుబాటు విశ్వనాథ నాయకుని విజయం సర్వం మీకు తెలుసు నిందితుడు మీ ఎదుట ఉన్నాడు తగిన దండన సూచించవలసిందిగా కోరుతున్నాను ఈ రాజద్రోహిని మన్నించుకోవద్దు ఈ దోషికి సరైన దండన మారుదండనే ఇతనికి శిక్షణమే తగిన శిక్ష ఇతనికి మరణ శిక్ష విధించాలి నాగమ నాయకుడు దోషి ద్రోహి అని వివిధ శిక్షలు సూచించారు రాజభక్తి పరాయణులై దేశమే సర్వస్వంగా భావించే మీ అందరికీ సర్వసేనాని చర్య కఠినంగా శిక్షార్హం అనిపించింది మీ నిర్ణయం సముచితం సధర్మం ఇది చూడండి ఈ గాయం మా తండ్రి నరసింహరాయల వారిని సింహాసనం ఎక్కించినప్పుడు ఎదురించిన పగ వారిని తుట్టినీలు చేసినప్పుడైన కత్తివేటు ఈ మచ్చ మా సోదరుడు నరసింహరాయల వారి ఏడుపడిని ధిక్కరించిన సామంతులను శిక్షించినప్పుడు పగిలిన కత్తిపోటు ఈ గుర్తు మేము విజయనగర సామ్రాజ్యాధికారులం కాగానే మా రాజ్య విస్తరణకై మాతో పాటు పోరాడి కొండవీరును జయించినప్పుడైన కత్తిఘాటు ఇవి ఉదయగిరి నంజాల నాగార్జునకొండ బెల్లంకొండ దుర్గాలను జయించిన నాటి గుర్తులు ఇంకా ఈ ఒంటి నిండా ఎన్నో గాయాలు ఒక్కొక్క గాయం వెనుక ఒక చరిత్ర
ఒక్కొక్క చరిత్ర వెనుక ఒక విజయం తన ప్రాణం కంటే మా ప్రాణాలే ముఖ్యమని తమ కుటుంబ శ్రేయస్సు కంటే విజయనగర ప్రజల రక్షణే ప్రాముఖ్యమని విధిని ఎదిరించి చండ శాసనుడై శతదా సహస్రదా శత్రుదుర్గాలను జయించి మాకు అప్పగించారు ఆనాటి శౌర్య సాహసాలు రాజభక్తి స్మరించి మన్నించాలా ఈనాటి దేశద్రోహాన్ని రాజద్రోహాన్ని లెక్కించి శిక్షించాలా ఇప్పుడు చెప్పండి విశ్వనాథ నాయక నిన్నటి వరకు నీ తండ్రి చేసిన రణాలు ఈ విజయనగర సామ్రాజ్య విస్తరణ కారణాలు నేడు నీవు చేసిన సమరం విజయనగర గౌరవ ప్రతిష్టాకరం నీ తండ్రి విజయ పరంపరలు ప్రతాప చరిత్ర కథనాలు నీ తండ్రిపై నీ గెలుపు ఆ చరిత్రకే చరిత్రను సృష్టించింది నీ ప్రభుభక్తికి ధర్మనిరతికి సంతసించాం అందుకు కానుకగా ఉదయగిరి కొండపల్లి రాజమహేంద్రవరం రాజ్యాలలో ఏ రాజ్యం కావాలో లేక ఈ వజ్రసింహాసనమే కావాలో కోరుకో నాకు రాజ్యాకాంక్ష ఉంటే నా తండ్రితో చేతులు కలిపి ఆ రాజ్యంతో పాటు మరో రాజ్యాన్ని కూడా దక్కించుకోగల శక్తి సామర్థ్యాలు నాకున్నాయి కానీ నాలో ప్రవహిస్తున్నది సాహసానికి మరో పేరైన నా తండ్రి నాగమనాయకుని రక్తం న్యాయానికి నీతికి ధర్మానికి కట్టుబడ్డ నా తల్లి లలితాంబ రక్తం అన్నం పెట్టిన చేతిని తెగ నరికిన చిన్న ఇంటికి ద్రోహం తలపెట్టిన పుట్టగతులుండవంటారు ఆనాడు రాజద్రోహం చేసిన తండ్రిని సమర్థించాలా పితృద్రోహం చేసి రాజును సమర్థించాలా అన్న మీమాంసలు ధర్మానికి కట్టుబడి నా ప్రభుభక్తిని నిరూపించుకోవడానికి నా తండ్రిని నేనే పట్టి తీసుకొస్తానని ప్రతిజ్ఞ చేసినప్పుడు ఈ సభలో వినిపించిన నవ్వులు విసిరిన విసురులు చేసిన వ్యాఖ్యలు ఇంకా నా చెవుల్లో ప్రతిధ్వనిస్తూనే ఉన్నాయి తండ్రి దొంగైనా బిడ్డ దొంగ కాడని తండ్రి ద్రోహం చేస్తే బిడ్డ కూడా ద్రోహం చేయవలసిన అవసరం లేదని ఆ భావన తప్పని ఇక నుంచైనా నా వంటి ప్రభుభక్తి పరాయణుణ్ణి ఈ సభ శంకించరాదని కోరుతున్నాను సభ అప్పుడు నిన్న అపార్థం చేసుకుంది ఇప్పుడు అర్థం చేసుకుని మన్నించమని కోరుతుంది విశ్వనాథ నాయకుల వారికి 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 విశ్వనాథ సభను నువ్వు కోరిన కోరిక నెరవేరింది కానీ నిన్ను వ్యక్తిగతంగా సన్మానించదలిచాం ఏది కోరినా అనుగ్రహిస్తాం ఏం కావాలో కోరుకో ఏ తల్లినైనా బిడ్డ కావాలా భర్త కావాలా అని అడిగితే ఇద్దరూ కావాలని కోరుకుంటుంది కానీ నా తల్లి ధర్మం కావాలంది ఆ ధర్మం తన మాంగళ్యాన్ని తెంచివేస్తుందని తెలుసు తన నుదుటి కుంకుమను తుడిచివేస్తుందని తెలుసు తెలిసిన ఆ ధర్మం జయించాలని నన్ను దీవించి పంపింది ఆమె పసుపు కుంకుమలు ప్రభువుల ముందుంచాను నా తల్లికి పసుపు కుంకుమలు ప్రసాదించండి ఇదే నేను కోరుకునేది విశ్వనాథ నీ ప్రభుభక్తికి పరవశించాం నీ మాతృభక్తికి చెలించాం రత్నాభరణాలతో ధన కనక వస్తు వాహనాలతో సకల సత్కారాలతో మేలిగా పసుపు కుంకుమలతో నీ తండ్రిని మీ తల్లిగారికి అంకితం చేస్తున్నాం అంతేకాదు నాగము నాయకుల వారిని అధికారంతో మన్నిస్తున్నాం ఏమిటి నాగము నాయక ధన్యవాదాలు మహారాజా నా పైన తమరికున్న అభిమానానికి ప్రేమకి ఒట్టి ధన్యవాదాలు చాలవు కోటానుకోటి కృతజ్ఞతలు ఈనాడు నా జీవితంలోనే నేను మరచిపోలేని మహర్దినం పుణ్యకావేరి విల్లువనై శత్రువులకు సింహస్వప్నాన్నై విజయాలు సాధించి పురవీధుల్లో వస్తుంటే జయహో జయహో అని నాకు జయజయాలు పలికిన ఈ ప్రజలే ఈనాడు ద్రోహి ద్రోహి అని ఘోషిస్తున్నారు ఆనాటి విజయహారతులకి తమరే కారణం ఈనాటి అవమానానికి తమరే కారణం నేమా అవును తమరే ఎలా మన్నించండి మహారాజా నేను తమరిని ఒక చిన్న ప్రశ్న అడగవచ్చా తరాలు మారిపోతున్నా యుగాలే మారిపోతున్నా సేవకులు బానిసలుగానే పడి ఉండాలా లేదు అవసరం లేదు నేను నా తండ్రి ఆయన తండ్రి ఆయన తండ్రికి తండ్రి వంశ పారంపర్యంగా పుట్టు బానిసలుగా
ఒట్టి సైన్యాధికారులుగా ఉంటూ మీ వంశాన్ని భక్తి ప్రపత్తులతో సేవించాం. ఇప్పుడు నా బిడ్డ అదే స్థితిలో ఉన్నాడు. నా తనువుకి ఏర్పడిన విజయ చిహ్నాలు చూపించి నా వీరత్వాన్ని సభలో ప్రశంసించారే. ఒక చిన్న సామంత రాజ్యం, ఒక చిన్న పరగణైనా సరే ఈ సేవకుడికి దానం ఇవ్వాలని మీకెప్పుడు అనిపించలేదా ప్రభు? అల్పులు అసమర్థులు, ద్రోహులు చోరులు చోదరులు, మతోన్మాదులు మధుబానమత్తులు ఎందరో మీ పదఛాయల్లో మహారాజులుగా చలామణి అవుతున్నారే. మీ సేవకే అంకితమైన మేము గద్దెనెక్కాలనుకోవటం అపరాధమా ప్రభు? మీకోసం, మీ సింహాసనం కోసం తన రక్తాన్ని సేదంగా చిందించే ఈ నాగమ నాయకుడు తన బిడ్డని ఒక చిన్న సామంతరాజులు చేయాలని ఆశించడం తప్ప ప్రభు? అది ద్రోహమా ప్రభు? సరే, ఇప్పుడు మీ దృష్టిలో నా చర్య ద్రోహంగానే కనిపించవచ్చు. ప్రభువును ఎదిరించి ప్రభుత్వాన్ని ధిక్కరించడం నేను చేసిన నేరంగానే అనిపించవచ్చు. కారణం స్వార్థం. చెప్పమంటారా? పురాణాలు చెప్పమంటారా? ఇతిహాసాలు చెప్పమంటారా? స్వార్థంతో తమ చరిత్రలనే కలుషితం చేసుకున్న వ్యక్తులెవరో చెప్పమంటారా? నాడు రామాయణంలో కైకేయికి తెలియదా తాను కోరిన వరం తప్పని? ఎందుకు తన బిడ్డ భరతునికే పట్టం కట్టాలని వరం కోరింది? స్వార్థం. మహాభారతంలో ధృతరాష్ట్రుడికి మాత్రం తెలియదా పాండవులకే రాజ్యాధికారం ఉందని? ఎందుకు తన బిడ్డ దుర్యోధనుడే మహారాజుగా ఉండాలని ఆశించాడు? స్వార్థం. ఎవరి శిరస్సున రాజమకుటం ప్రతిష్ఠించాలని ఆశపడ్డాను, వాడి చేతులతోనే నాకు సంకెళ్లు వేసి తీసుకురమ్మని పంపించారే, అది సాధ్యమా? ఈ మత్తే వాడి సంకెళ్లతో బంధించడం సాధ్యమా? అయినా కట్టుబడ్డాను. ఎందుకు? వాత్సల్యాన్ని. అంతేకాదు ప్రభు, కన్న తండ్రినే బందీగా తీసుకువెళ్తున్నాడని ప్రజలంతా నా కుమారుని చూసి ప్రశంసించాలని తేరాశపడ్డాను. ఆహా, తల్లి కోసం మాంగళ్య భిక్ష అర్థించి త్యాగమూర్తి అయ్యాడు నా బిడ్డ. అభ్యర్థన మన్నించిన మీ చరిత్ర సువర్ణాక్షరాలతో లిఖించాలి. నన్ను చంపి తీసుకురమ్మనకుండా ప్రాణాలతో బంధించి తీసుకురమ్మన్నారే, ఆహా ఎంతటి ఔదార్యం! నన్ను క్షమించడమే కాక నా కుమారుడికి సింహాసనం కూడా ఇస్తా ఉన్నారే. ధన్యులం ప్రభు, ఎంతటి రాజనీతి! ప్రభు, మీ రాజకీయ చతురతకి ఏ బహుమానం ఇచ్చినా అది తక్కువే అవుతుంది. ఇస్తాను ఈ లోకంలో ఏనాడు ఎవ్వరూ ఇవ్వలేని బహుమతి మీకు నేనిస్తాను. అవును, ఈ దేశ చరిత్రలోనే నా వీరత్వాన్ని రక్తాక్షరాలతో లిఖింపజేస్తాను. విశ్వనాథుని చోళపాండ్య రాజ్యాధినేతగా ప్రకటించి పట్టాభిషేకం జరిపించండి. అలాగే For more updates, like, comment, subscribe to our channel. Hey darlings, గంటని క్లిక్ చేయడం మర్చిపోకండి.